ހާޒިރީ އިއްވުން. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި 23 އިއްޒަތްތެރި މެމްބަރުން. ތިނެއް، ދުވަހުގެ އެޖެންޑާ އިޢުލާން ކުރުމާ ޔައުމިއްޔާ ފާސްކުރުން. 3.1 އެޖެންޑާ އިޢުލާން ކުރުން. އެޖެންޑާ ނަންބަރު އަލިފް ޖަވިޔަނި 11/3/2018. 3.2 ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާ ނަންބަރު 28/18 2018 އިން 30/18/2018 އަށް ތިން ޖަލްސާގެ ޔައުމިއްޔާ. އެއީ 2018 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ ފުރަތަމަ ޖަލްސާއިން ފެށިގެން ތިންވަނަ ޖަލްސާ ހުރި ޔައުމިއްޔާތައް. މި ޔައުމިއްޔާތައް މަޖިލީހުގެ ވެބްސައިޓުގަ ޝާއިޢު ކުރުމަށްފަހު، އެއްވެސް މެމްބަރަކު އިސްލާހެއް ހުށަހަޅުއްވާފަ ނުވާތީ، ޤަވާއިދުގައިވާ ގޮތުގެ މަތިން މި ޔައުމިއްޔާތަކަކީ މަޖިލީހުގެ ރިޔާސަތުން ޤަބޫލުކުރާ ޔައުމިއްޔާތަކެއް ކަމުގަ ނިންމައިފި. ހަތަރެއް، ރިޔާސަތުން އަންގާ އެންގުން. 4.1، 2019 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މިއަދުގެ ޖަލްސާގައި އޮންނާނީ އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގެންފައިވާނެ ފަދައިން މި ބަޖެޓާ މެދު ފުރަތަމަ މަރުހަލާގައި ބަހުސް ކުރާނެ އެންމެ ފަހު ދުވަސް. އެހެންކަމުން، ބަހުސް ކުރެއްވުމަށް ބޭނުންފުޅުވާ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވާހަކަފުޅު ދެއްކެވުމަށް ފުރުސަތަށް އެދިވަޑައިގަންނަވާ. އަދި ލިސްޓުގެ ތަރުތީބުން ފުރުސަތު އެރުވޭއިރު، އެވަގުތުގަ ޖަލްސާ ކުރާ މާލަމުގަ ތިއްބެވުމަށް ސަމާލުކަން ދެއްވުމަށް ދަންނަވަން. ފަހެއް، މަޖިލީހަށް ތަޢާރަފް ކުރަންޖެހޭ ބިލް. 5.1، އިނގިރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލް. ހައެއް، ނުނިމިހުރި މަސައްކަތްތައް. 6.1، 2019 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. ބަޖެޓާމެދު ބަހުސް ކުރަން ފެށުނީ 14 ނޮވެމްބަރު 2018ގަ. މިހާތަނަށް ބަޖެޓާމެދު ޖުމްލަ 22 އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވާފައިވޭ. އަޅުގަނޑު ވާހަކަ ދެއްކުމަށް އެދިވަޑައިގަންނަވާ ލިސްޓު ތަރުތީބުން ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ދެމުން ގެންދާނަން. އިއްޒަތްތެރި ކޮންމެ މެމްބަރަކަށް 15 މިނެޓުގެ ފުރުސަތެއް ދެވޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ، އާދެ، ގެމަނަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖަމީލް އުސްމާން. އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ނެތް. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އެމްޑީއޭ ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މައުރޫފް. އިއްޒަތްތެރި މެމްބަރު ވެސް ވަޑައިގެން ނެތް. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ޝާހް. އިއްޒަތްތެރި މެމްބަރު ވެސް ވަޑައިގެން ނެތް. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒްހާން ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުގަނޑުމެން ބަހުސް ކުރަމުން މިދާ 2019 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓަށް އަޅުގަނޑު ބަލާލާއިރު، މި ބަޖެޓަކީ ވަރަށް އުއްމީދީ ބަޖެޓެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މި ބަޖެޓަކީ 29.6 ބިލިއަން ރުފިޔާގެ ބޮޑު ބިޔަ ބަޖެޓެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބަޖެޓުގަ މިވާ ކަންތައްތައް މި ފެށޭ އަހަރު ތެރޭގަ ތަންފީޒުވެގެން ދާނެ ކަމަށް. މުޅި ބަޖެޓުގެ 62.1%އަކީ ރިކަރަންޓް ހަރަދު. މީގެ ތެރެއިން 7.5 ބިލިއަން ރުފިޔާއަކީ މުވައްޒަފުންގެ ހަރަދު ކަމުގަ ކަނޑައަޅާފަ މިވަނީ. އަދި މި ބަޖެޓަށް ބަލާލާއިރު، ޕީއެސްއައިޕީގެ ގޮތުގަ 6.6 ބިލިއަން ރުފިޔާ ކަނޑައެޅިފަ އެބައޮތް. މީ ޖުމްލަ ކެޕިޓަލް ހަރަދުގެ 59%. މީގެން ފެނިގެން މިދަނީ ދާއިރާތަކުގެ، މުޅި ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ހިންގަން ގަސްތުކުރާ ބޮޑެތި ޕްރޮޖެކްޓުތައް ކަމުގަ އަޅުގަނޑު ދެކެން. ފާއިތުވެދިޔަ 5 އަހަރު ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ ދާއިރާއަށް ވަރަށް ގިނަ ކަންތައްތައް ނިމިދިޔަ ސަރުކާރުން ވަނީ ކޮށްދެވިފަ. އެކަމަށްޓަކާ އޭރުގެ ސަރުކާރަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. މިއަހަރުގެ ބަޖެޓުގެ ޕީއެސްއައިޕީއަށް ބަލާލާއިރު، ލާ މާވަށުގެ ފަސް ކްލާސްރޫމް އަދި މަލްޓިޕާޕަސް ހޯލް އެއީ 1.9 މިލިއަން ރުފިޔާ، އަދި ލާމު ހިތަދޫ ބަނދަރުގެ މަސައްކަތް 1.3 މިލިއަން ރުފިޔާ، ލާމު ހިތަދޫ އަދި މެންދޫ ކޯޒްވޭ، އަދި މެންދޫ ކުނަހަންދޫ ކޯޒްވޭ އެޅުމަށް ބަޖެޓް ކުރެވިފަ ވާތީވެ، އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަދި މާވަށު ބިން ހިއްކުމަށް 5.5 މިލިއަން ރުފިޔާ ކަނޑައަޅާފަ އެބައޮތް. އަދި ފާއިތުވެދިޔަ އަހަރުތަކުގަ މި މަޖިލީހުގެ ކޮންމެ ބަޖެޓް މަރުހަލާއެއްގަ އަޅުގަނޑު ވަކާލާތު ކުރަމުން ދިޔައީ، އެއްވެސް ރަށެއް އާބާދީ ކުޑަވިޔަސް އަދި ބޮޑުވިކަމުގަ ވިޔަސް އަސާސީ ހިދުމަތްތައް ލިބެން ޖެހޭނެ ކަމަށް. އެގޮތުން މި އަންނަ އަހަރުގެ ބަޖެޓަށް ބަލާލާއިރު، ލާމު ކުނަހަންދޫ އަދި ހިތަދޫގެ ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމުކުރުމަށް ބަޖެޓް ކުރެވިފަ ވާތީ، އެކަމަށްޓަކާ ސަރުކާރަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ބޭނުންވޭ، އޮންގޯއިން ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއް މަޝްރޫއުތައް މި އަންނަ އަހަރު ބަޖެޓުގަ ހިމެނިފަ ނުވާތީވެ، އެކަންކަން ބަޖެޓުގަ ހިމަނާ ދެއްވުމަށް ކޮމިޓީ މަރުހަލާގަ މިކަންތައްތަކަށް ބައްލަވާ ދެއްވުން. އޭގެ ތެރޭގަ ކުނަހަންދޫ އަދި ހިތަދޫގެ ފުޓްސެލް ދަނޑާއި، ފުޓްސެލް ދަނޑު ހިމަނާ ދެއްވުމަށް އަޅުގަނޑު އެދެން. އަދި މާވަށުގެ ބަނދަރު މަޝްރޫއު މިހާރު ވަނީ ނިމިފަ. އެހެން ނަމަވެސް ބޭރު ތޮށި އެކީ ވެއްޓިފަ ވާތީވެ، އެކަން ވެސް މި އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާ ދެއްވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އަދި މީގެ އިތުރުން މާވަށު ބަނދަރު ބިން ހިއްކުމަށް ކަނޑައެޅިފަ މިވަނީ 5.5 މިލިއަން ރުފިޔާ. މިއަދަދަކީ ވަރަށް ކުޑަ އަދަދެއްކަމުން އަޅުގަނޑު ވަރަށް އިހުލާސްތެރިކަމާއެކީ ކޮމިޓީ މަރުހަލާގަ މިއަދަދު ބޮޑުކޮށްދިނުމަށް ވެސް އަޅުގަނޑު އެދެން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ އެހެން އަހަރުތަކެކޭ އެއްގޮތަށް މި ބަޖެޓުގަ ލިޔެފަ މި ހުންނަ އަދަދުތަކަކީ ކުރިއަށް ނުގޮސް ހުންނާނެ ޕްރޮޖެކްޓްތަކެއް ކަމުގަ ނުހައްދަވާ، މި ހުރިހާ މަޝްރޫއުތަކެއް ތަންފީޒުކޮށް، މި ބަޖެޓުގެ ލާބަޔާ މަންފާ ރައްޔިތުންނަށް ލިބޭނެ ގޮތެއް މެދުވެރިވުން. އަޅުގަނޑު މި ވާހަކަކޮޅު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތެއް އަރުވަން މިއޮތީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2019 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތު ބަޖެޓް މި މަޖިލީހަށް ވަނީ ހުށަހަޅާފަ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ އުއްމީދުތަކެއް ހާސިލުވުމަށްޓަކާ ރައްޔިތުން ގަބޫލުކުރާނެ އެންމެ މުހިއްމު އެއްކަމަކީ މަޖިލީހަށް ހުށަހަޅާ ބަޖެޓް. އެއީ ރައްޔިތުން އެދޭ ގޮތަކީވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ވަމުންދާ ވައުދުތައް ބަޖެޓު ތެރޭގަ ހިމެނޭތޯ ބެލުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް. ޚާއްޞަކޮށް މި 2019 ވަނަ އިންތިހާބީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް 2018 ވަނަ އަހަރުގެ ރިޔާސީ ކެމްޕޭނުގަ ވީ ވައުދުތައް މި ބަޖެޓުގަ ހިމެނިފަ ވޭތޯ ބެލުމަކީ ދިވެހި އެންމެހާ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް. އިއްޒަތްތެރި ރައީސް، އަދި ރައްޔިތުން ބޭނުންވާ ކަންކަން ބަޖެޓުގަ ހިމެނިފަ ވޭތޯ ބެލުމަކީ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑު މިދަނީ. އަދި އަޅުގަނޑު އަބަދުވެސް މި މަސައްކަތް ކުރުމުގަ ދެމި ހުންނާނަން. އިއްޒަތްތެރި ރައީސް، މިގޮތުން އަޅުގަނޑުގެ ދާއިރާ، ވައިކަރަދޫ ދާއިރާ މި ބަޖެޓަށް ބަލާލާއިރު، އަޅުގަނޑު އެންމެ ހިތްހަމަ ޖެހޭ ގޮތަކަށް ނޫން މި ބަޖެޓް އާއިރުގަ މި އޮތީކީ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ އުއްމީދަކީ ބަޖެޓް ކޮމިޓީ ނިމިގެން އަންނައިރުގަ އަޅުގަނޑު މި އެދެމުންދާ ކަންތައްތައް ކޮންމެސް މިންވަރަކަށް ބަޖެޓް ކޮމިޓީގަ ބަޖެޓް ތެރެއަށް ހިމަނާ ދިނުމަކީ އެއީ އަޅުގަނޑު ބަޖެޓާ ދޭތެރޭގަ ހިތްހަމަޖެހޭނެ ކަމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ވައިކަރަދޫ ދާއިރާއަށް މިހާރު މިހާރަށް ބޭނުންވާ ވަރަށް ބައިވަރު ކަންތައް އެބަހުރި. އަޅުގަނޑު މިހެން ފާހަގަކުރަން މި ޖެހުނީ ފާއިތުވި 5 އަހަރަކީ އަޅުގަނޑުމެންގެ ދާއިރާއަށް އެއްގޮތަކަށްވެސް ކަންކަން ކޮށްދީފަ ނުވާ 5 އަހަރު ކަމަށް ވެފަ، ކުރިއަށް މި 5 އަހަރަކީ އަޅުމެންގެ ވެރިކަމަކަށް ވެފަ، އަޅުގަނޑު އުއްމީދަކީ ފާއިތުވި އަހަރުގަ ނުވި މަސައްކަތް ނަމަވެސް، ނުވި މަސައްކަތްތަކާ އެއްކޮށް އިތުރު މަސައްކަތްވެސް އަޅުމެންނަށް ވެގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ވައިކަރަދޫ މިހާރު މިހާރަށް ބޭނުންވޭ 12 ކްލާސްރޫމް، ނަރުދަމާ، ކުނި މެނޭޖް ކުރުން، ޒުވާނުންގެ މަރުކަޒު ޚިދުމަތް، ކައުންސިލް އިދާރާ، މީޓިން ރޫމް، މަސް މާރުކޭޓް، ފެނުގެ ޚިދުމަތް، ގޭގެ ފޯރުކޮށްދިނުން، ބަނދަރު ޕޭމަންޓް ފެންހެދޭ މައްސަލަ، ގަބުރުސްތާނު ވަށާފާރު، ޕޮލިސް ސްޓޭޝަން، ފެނަކަ ރިލޮކޭޝަން. އިއްޒަތްތެރި ރައީސް، ވައިކަރަދޫ ދާއިރާއަށް ބަލާލާއިރު، ރައީސް މުޙައްމަދު ނަޝީދުގެ ވެރިކަމުގަ މީގަ 9 އަހަރު ކުރިން އެމަނިކުފާނުގެ ވެރިކަމުގަ އަޅުމެން ރަށަށް ކުރެއްވި ޒިޔާރަތެއްގަ އެމަނިކުފާނު ވެފައިވާ ވައުދެއް ނުވަ ކްލާސްރޫމް އަޅާދިނުމަކީ. ނަމަވެސް، ކަންދިމާކުރި ގޮތުން އެމަނިކުފާނަށް ދައުރު ނިމެންދެން ވެރިކަމުގަ ހުންނަ ނުހުރުމުގެ ސަބަބުން މިކަން ދިޔައީ އެ ދައުރުގައި 5 އަހަރު ފެއިލްވެގެން. އަދި އެއަށްފަހު އެކި ފަހަރު މަތިން ބަޖެޓުގަ މި ނުވަ ކްލާސްރޫމް ޖެހެމުން، މި ބަޖެޓުގަ އެކި ފަހަރު ޖަހަމުން އައިސް، މި ފަހުން އަޅުމެންނަށް މި ހިނގާދިޔަ ވެރިކަމުގަ ދެފަހަރެއްގެ މަތިން ޖެހި، އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އެ ނުވަ ކްލާސްރޫމް އެޅިފަ ނުވާތީވެ، 9 އަހަރު ފާއިތުވެ ދިޔައީ އިރު، މި ކްލާސްރޫމް އެޅިފަ ނުވާތީ މިއަދާ ހަމަޔަށް މިއަދަށް އަޅުގަނޑު ބޭނުންވޭ 12 ކްލާސްރޫމް. އެހެންމަ އަޅުގަނޑު އެދުމަކީ، މި ހިނގާ ވެރިކަމުގަ 100 ދުވަހު ތެރޭގަ ޕްރޮޖެކްޓް ތެރޭގަ މި މަޝްރޫޢު ހިމެނިގެން ދިޔުން. ވައިކަރަދޫ ނަރުދަމާއަކީ 2012 2013 ވަނަ އަހަރު ބަޖެޓުގަ ހިމެނި، 2014 ވަނަ އަހަރުން ފެށިގެން 17 ވަނަ އަހަރާ ހަމަޔަށް ބަޖެޓުގަ ހިމެނިފަ ނުވޭ. މި ހިނގާ އަހަރު ބަޖެޓުގަ ހިމެނި، މި ހިނގި އަހަރު ބަޖެޓުގަ ހިމެނި ސޮއިކުރުމާ ހަމަޔަށް ގޮސްފަވާ މަޝްރޫޢެއް ނަމަވެސް، އަންނަ އަހަރު ބަޖެޓުގަ ހިމެނިފަ ނެތުމަކީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް. އަޅުގަނޑު އުއްމީދަކީ ބަޖެޓް ކޮމިޓީ މަރުހަލާގަ މި މަޝްރޫޢު ވެސް ހިމެނިގެން ދިޔުން. ހަމަ މިގޮތަށް ކުނި މެނޭޖް ކުރުން މަޝްރޫޢަކީ ވައިކަރަދޫއަށް މިހާރު މިހާރަށް ބޭނުންވާ މަޝްރޫޢެއް. މި މަސައްކަތް ވެސް ކޮމިޓީ މަރުހަލާގަ ބަޖެޓުގަ ހިމެނިގެން ދިޔުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑު އުއްމީދެއް. ޒުވާނުންގެ މަރުކަޒަށް ޚިދުމަތް ލިބިދޭ ގޮތަށް ޒުވާނުންގެ މަރުކަޒެއް އެޅިފަ ވީ ނަމަވެސް، ރައްޔިތުން މި ޒުވާނުންނަށް ޚިދުމަތް ލިބޭ ގޮތަކަށް ނޫން ކަން އޮތީކީ. އެހެންނަމަވެސް އަޅުގަނޑު އެދުމަކީ ޒުވާނުންގެ މިއަދުގެ އެންމެ ބޮޑަށް އެދުމަކީ ޒުވާނުންގެ މަރުކަޒު ޒުވާނުންނަށްޓަކާ ޚިދުމަތް ލިބޭ ގޮތަށް ތަން ބަދަލުވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ވައިކަރަދޫ ކައުންސިލްގަ މީޓިން ރޫމެއް ބޭނުންވެފައިވާކަން ކައުންސިލް އިދާރާއިން އަޅުގަނޑަށް ފާހަގަކޮށްފައިވޭ. މިގޮތުން މި ބަޖެޓް ކޮމިޓީ މަރުހަލާ ނިމިގެން އަންނައިރު އަޅުގަނޑު އެދުމަކީ މިއިން މަޝްރޫޢެއް ހިމެނިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، މަސް މާރުކޭޓަކީ މިހާރުވެސް ވައިކަރަދޫ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ ފަރުމަސްވެރިކަމާ އެހެން މަސްވެރިކަން ކޮންމެވެސް ވަރަކަށް ކުރާ ރަށަކަށްވާތީވެ، މިވަގުތު އެކަމަށް ވަރަށް ބޮޑު ދަތިކަމެއް ތަހައްމަލް ކުރަމުން ރައްޔިތުން ދާތީވެ. އިއްޒަތްތެރި ރައީސް، މިހާރު ހިނގަމުންދާ ފެނުގެ މަޝްރޫޢަކީ ކުރިއަށް ޕްލޭން ކުރެވިގެން ހިނގާ މަޝްރޫޢެއް. މިގޮތުން މިހާރު މިހާރަށް ބަޖެޓް ކުރެވިފަ ވާގޮތުން އަޅުގަނޑަށް ލިބިފަ މައުލޫމާތުގަ ފެނަކީ ފެން ރައްކާ ކުރެވޭ ގޮތަށް ސްޓޯރޭޖް ޓޭންކެއް ހެދުމަށް ފަހު، ދެ ތަނަކުން ފެން ނެގޭ ގޮތަށް ހެދިފައިވާ ޕްރޮޖެކްޓެއްގެ ދަށުން ހިނގަމުންދާ މަޝްރޫޢެއް. އެހެންނަމަވެސް އަޅުގަނޑު އެދުމަކީ ގޭގެ ފެންހޮޅި ގުޅާލެވޭ ގޮތަށް މި މަޝްރޫޢު ބަދަލުވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ވައިކަރަދޫ ގަބުރުސްތާނަކީ ވަށާފާރު ވަރަށް ބަލި ހާލަތެއްގަ ހުރި ގަބުރުސްތާނެއް. ރައްޔިތަކަށް ލިބިދާނެ ގެއްލުމަށްޓަކާ މި ގަބުރުސްތާނު ވަށާފާރު ރޭނި ނިމިގެން ދިޔުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. ވައިކަރަދޫ ޕޮލިސް ސްޓޭޝަންގެ މައްސަލަޔަކީ އަޅުގަނޑުމެންގެ ރިޔާސީ ޕްރައިމަރީގަ ރައީސް މުޙައްމަދު ނަޝީދަށް ޕްރައިމަރީ ވޯޓު ލުމުގެ މަސައްކަތް ދިޔައިރުގަ ވޯޓު ލުމަށްޓަކާ އެ ވަގުތު އަޅުމެންގެ ރަށުގަ މަސައްކަތް ކުރަމުން ދިޔަ ފަރާތްތައް ނުހުއްޓުމުގެ ސަބަބުން އެވަގުތު ވައިކަރަދޫގަ ހުރި ޕޮލިސް ޑެސްކު ވޯޓުލާ ނިމުމާ އެއްކޮށް، ޕޮލިސް ޑެސްކާ މުވައްޒަފުންނާ އެއްކޮށް ނަގައިގެން ގެންގޮސް، މިވަގުތު ވައިކަރަދޫގަ ޕޮލިހުގެ އެއްވެސް ޚިދުމަތެއް ލިބިފަ ނުވާ ކަމެއް، މީގެ ކުރިން ޚިދުމަތް ލިބެމުން ދިޔަ ކަމެއް. އެ ދުވަހަށްފަހު މިއަދު ވައިކަރަދޫގަ ޕޮލިހުގެ ޚިދުމަތެއް ލިބިފަކާ ނުވޭ. އެހެން އަޅުގަނޑު އެދުމަކީ ވައިކަރަދޫގަ ޕޮލިސް ސްޓޭޝަން އެޅިގެން ދިޔުން ވީ އެންމެހާ އަވަހަކަށް. އިއްޒަތްތެރި ރައީސް، ފެނަކަ ރިލޮކޭޝަން ކުރުމަކީ އަޅުމެންގެ ރަށަށް ވަރަށް މުހިއްމު ކަމެއް. މިވަގުތު ފެނަކާގެ ޕަވަ ހައުސް ހުރީ ރަށުގެ މެދުގަ. އެނަޖީ މިނިސްޓްރީގެ ގަވާއިދު ބުނާ ގޮތުން މީހުން ދިރިއުޅޭ ހިސާބާ 200 ފޫޓު ދުރުގަ ޕަވަ ހައުސް ހުންނަން ޖެހޭނެ. އެހެންނަމަވެސް މިގޮތަށް ހުންނަތާ އެތައް އަހަރެއް ވެއްޖެ. އަޅުގަނޑު އުއްމީދަކީ މިކަން ވެސް ވީ އެންމެ އަވަހަށް ބަދަލުވެގެން ދިޔުން. ވައިކަރަދޫ ދާއިރާ ނެއްލައިދޫއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއް ކަމަކީ ބަނދަރާ، ފެނާ ނަރުދަމާ، ކުނި މެނޭޖް ކުރުމާ، އާރްއޯ ޕްލާންޓް، ފުޓްބޯޅަ ދަނޑު ރަނގަޅު ފެންވަރަކަށް ހެދުން، ސްކޫލުގެ ދެ ކްލާސްރޫމް، ދެކުނު ފަރާތުގެ ފާލަން. ނެއްލާދޫ ބަނދަރަކީ ރައީސް ނަޝީދު ވެރިކަމުގަ ފެއްޓެވިފަ ބަނދަރެއް. މިހާރު ނިމި ނަމަވެސް، ނެއްލާދޫ ބަނދަރު ދެބުރިކޮށް އެއްބުރިއަށްވުރެން ބޮޑަށް ވެލިއަރާ ހިކި ތުނޑިއަކަށް ވެފަ މިއޮތީ. ރަށަށް ފައިބާ ފާލަން ވެސް އިންނަނީ ހިކި ފަސް ތެރޭގަ. އެހެންމަ އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދަކީ މި ބަނދަރު ރިޔާސީ އިންތިޚާބުގެ މި 100 ދުވަހުގެ ތެރޭގަ ހިމެނިގެން ދިޔުން. ނެއްލާދޫގެ ރައްޔިތުންގެ ވެސް އުއްމީދަކީ މި. އިއްޒަތްތެރި ރައީސް، ނެއްލާދޫގެ ފެނާ ނަރުދަމާ އާރްއޯ ޕްލާންޓް، ފެނާ ނަރުދަމާއަކީ އޯޕެކް ފަންޑުން އިންޓަރނޭޝަނަލް ޑިވެލޮޕްމަންޓް އޯޕިކް ފޭސް ތިނެއްގެ ދަށުން ހަމަޖެހިފައިވާ ޕްރޮޖެކްޓެއް ނަމަވެސް، 2019 ވަނަ އަހަރު ސަރުކާރުގެ ބަޖެޓް ހުށަހެޅިގެން އާއިރުގަ މި މަޝްރޫއު ހިމެނިފަކާ ނެތް. އަޅުގަނޑު އުއްމީދަކީ ކޮމިޓީ މަރުހަލާގަ މިކަން ވެސް ހިމެނިގެން ދިޔުން. މިހާރު މި ޕްރޮޖެކްޓުގެ ދަށުން ބިން ރަޖިސްޓްރީކޮށް ނިމިފައިވާ މަޝްރޫއެއް. އެހެންމަ އަޅުގަނޑު ގަބޫލު މިކުރަނީ މިދިޔަ އަހަރު ވެސް ހިނގަމުން ދިޔަ ޕްރޮޖެކްޓެއް ގޮތުގަ. އަޅުގަނޑު އުއްމީދަކީ މީ މިއަހަރުގެ އާ ޕްރޮޖެކްޓެއް ގޮތުގަ ނުހިމަނާ، މިދިޔަ އަހަރުގެ ޕްރޮޖެކްޓެއް ގޮތުގަ ކޮންޓިނިއު ކޮށްދިނުމަށް. އިއްޒަތްތެރި ރައީސް، ނެއްލާދޫ ކުނި މެނޭޖް ކުރުމަށް ގާއިމް ކުރުމުގެ މަޝްރޫއަކީ 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ، 19 ވަނަ ބަޖެޓުގަ ހިމެނިފަ ވާ ކަމެއް ނޫން. މިކަމަކީ ވެސް 2018 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނި މަޝްރޫއު ފެށި ބިން ރަޖިސްޓްރީ ކުރުމާ ހަމަޔަށް ގޮސްފަ މަޝްރޫއެއް. މި މަޝްރޫއަކީ ވެސް އަޅުގަނޑު ގަބޫލު މި ކުރަނީ 2019 ވަނަ ބަޖެޓުގަ، ބަޖެޓް ކޮމިޓީ ނިމިގެން އަންނައިރުގަ ހިމެނިގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ނެއްލާދޫ އާރްއޯ ޕްލާންޓް ސްޓޯރޭޖް ގާއިމްކުރުމުގެ މަޝްރޫއަކީ 2017 ވަނަ އަހަރުގެ ޕްރޮޖެކްޓުގަ ކޮންޓްރެކްޓާ ހަމަޔަށް ގޮސް މަޝްރޫއެއް 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިފަ ނެތުމަކީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދަކީ 2019 ވަނަ ބަޖެޓުގަ މިކަން ހިމެނިގެން ދިޔުން. ނެއްލާދުއަކީ ފުޓްބޯޅައަށް ޒުވާނުން ފޯރިއާއެކު އުޅޭ ރަށެއް. މިވަގުތު ނެއްލާދޫގެ ފުޓްބޯޅަ ދަނޑަކީ ވަރަށް އެކަށީގެންވާ ގޮތަކަށް ލެވެލް ކުރެވިފަ ދަނޑެއް ނޫން. އަޅުގަނޑު އުއްމީދަކީ 2019 ވަނަ އަހަރު ބަޖެޓުގަ ފުޓްބޯޅަ ދަނޑު ލެވެލް ވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ނެއްލާދޫ ސްކޫލަށް މިއަހަރު ބަޖެޓުގަ އެއް ކްލާސްރޫމް ހިމެނިފަ ވޭ. ނަމަވެސް، މިވަގުތު ނެއްލާދޫ ސްކޫލަށް އެބަ ބޭނުންވޭ ދެ ކްލާސްރޫމް. އަޅުގަނޑުގެ އެދުމަކީ ނެއްލާދޫ ސްކޫލުގެ ދެ ކްލާސްރޫމް މިއަހަރު ބަޖެޓުގަ ކޮމިޓީ ރިޕޯޓް ނިމިގެން އަންނައިރު ހިމެނިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ނެއްލާދޫ ދެކުނު ފަރާތު ފާލަމަކީ މޫސުމަށް ބަލާއިރު ވަރަށް މުހިއްމު ފާލަމެއް. މީ ލަކުޑި ފާލަމެއް. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އެދުމަކީ، ނެއްލާދޫ ރައްޔިތުންގެ އެދުމަކީ މި ފާލަން މަރާމާތު ކުރެވި ރަނގަޅު ފެންވަރަކަށް ހެދިގެން ދިޔުން. ލަފާ ފުރުމަށް ބައެއް ފަހަރު މޫސުމީ ގޮތުން މި ފާލަން ވަރަށް މުހިއްމު. އިއްޒަތްތެރި ރައީސް، ވައިކަރަދޫ ދާއިރާ ކުރިނބިއަށް ބަލާލާއިރު، އަޅުގަނޑުމެން އެންމެ މުހިއްމު އެއްކަމަކަށް މި އިންނަނީ، ކަންތަކަށް މި އިންނަނީ ފެނާ ނަރުދަމާ، ބަނދަރު މަރާމާތު، ސްކޫލް ސްޓާފް ރޫމް، ކައުންސިލް އިދާރާގެ އިމާރާތެއް، ފުޓްބޯޅަ ދަނޑު ރަނގަޅުކުރުން، ފެނަކަ ވަށާފާރު ރޭނުން. ކުރިނބީ ނަރުދަމާ އަޅުގަނޑު ބުރަ މަސައްކަތުން މި ބަޖެޓުގަ ހިމެނިފަ ވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑު އުއްމީދަކީ މި ސަރުކާރުގެ 100 ދުވަސް ތެރޭގަ އެ ޕްރޮޖެކްޓް ހިމެނިގެން ދިޔުން. ކުރިނބީ ބަނދަރަކީ އެއްގަމު ތޮށި އަރިއަޅާލާ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ގެއްލުންވާ ހާލަތެއްގަ އޮތް ބަނދަރެއް. އަޅުގަނޑު އެދުމަކީ ކުރިނބީގެ ބަނދަރު އިތުރު ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މަރާމާތު ކޮށްދިނުމާ އަދި ބަނދަރު ދިގުކޮށްދިނުމަކީ ރައްޔިތުންގެ ވެސް އެދުމަކަށްވާތީ މި މަސައްކަތްވެސް މި 5 އަހަރު ތެރޭގަ ނަމަވެސް ހިމެނިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ކުރިނބީ ސްކޫލަކީ ސްޓާފް ރޫމަށް ދަތި، ވަރަށް ބޮޑަށް ދަތި ސްކޫލެއް. މި އިރާދަކުރެއްވިއްޔާ މި ބަޖެޓުގަ ސްޓާފް ރޫމް ހިމެނިގެން ދިޔުމަކީ އަޅުގަނޑު އެދުމެއް. އިއްޒަތްތެރި ރައީސް، ކުރިނބީ ކައުންސިލް އިދާރާއަކީ ޖާގައިގެ ގޮތުން ވަރަށް ދަތި، ދެ އިދާރާ ހިނގަމުންދާ ވަރަށް ދަތި އިމާރާތެއް. އުއްމީދަކީ ކައުންސިލަށް އާ އިމާރާތެއް އެޅިގެން ދިޔުން. ކުރިނބީ ފުޓްބޯޅަ ދަނޑަކީ ޒުވާނުން ވަރަށް ފުޓްބޯޅަ ފޯރި ހުންނަ ޒުވާނުން އުޅޭ ރަށެއް. އަޅުގަނޑު އެދުމަކީ ކުރިނބީ ފުޓްބޯޅަ ދަނޑު ވަށާފާރު ރޭނި މި ދެތިން އަހަރު ތެރޭގަ މިކަން ނިމިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، ފެނަކަ އިމާރާތަކީ ރަށުގެ މޫނުމައްޗަށް އޮތް އިމާރާތަކަށް ވެފަ މިވަގުތަކީ މިވަގުތު ކުރިނބީ ފެނަކަ އިމާރާތުގެ ވަށާފާރު ރޭނިފާ ނެތުމަކީ މޫނުމައްޗަށް ވަރަށް ހަޑި ނުވަތަ ރައްޔިތުން ބޭނުންވާ ކަމެއް. އަޅުގަނޑު އެދުމަކީ މި މަސައްކަތްވެސް ބަޖެޓުގަ ހިމެނިގެން ގޮސް ރައްޔިތުންނަށް މިކަން ފުއްދާދިނުން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގަ އިޤްތިޞާދީ ދުވެލި ކުރިއެރުމުގަ އެންމެ ބޮޑު ހިއްސާއެއް ކުރާ ދާއިރާގެ ގޮތުގަ ދާއިރާތަކުގެ ތެރެއިން އެއް ދާއިރާއަކީ ފަތުރުވެރިކަމުގެ ދާއިރާކަން ބަޖެޓުގަ ފާހަގަކޮށްފަ ވޭ. އިއްޒަތްތެރި ރައީސް، ނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑު މި ތަމްސީލު ކުރާ ދާއިރާ ހިމެނޭ ހދ އަތޮޅުގަ އެންމެ އެކަށީގެންވާ ގޮތަށް ފަތުރުވެރިކަން ގޮސްފާ ނުވާކަން. ހދ އަތޮޅަކީ ކަންނެލި މަސްވެރިކަން ކޮންމެވެސް ވަރަކަށް ކުރާ އަތޮޅަކަށް ވެފަ، މަސްވެރިންގެ ޝަކުވާއަކީ ލޭނު އަޅާ ބޯޓުފަހަރު ރާއްޖެއިން ހުއްދަ ދީފާ ވާ މިކަންކަން މަނާކޮށްދިނުމަކީ ފަތުރުވެރިކަން ނެތް ހދ އަތޮޅުގެ އިޤްތިޞާދަށް އަދި މުޅި ރާއްޖެވެސް މަންފާ ކުރާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، ހދ ނެއްލާދޫގަ ރައީސް ނަޝީދު ވެރިކަމުގަ އެޅުމަށް ހަމަޖައްސާފަވާ، ސޮރީ، ހދ ނޭކުރެންދޫގަ ރައީސް ނަޝީދު ވެރިކަމުގަ އެޅުމަށް ހަމަޖައްސާފަވާ ޖަލަކީ މި ރިޔާސީ ކެމްޕޭނު އިންތިހާބީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވެސް ނޭކުރެންދޫ ފާހަގަކުރައްވާފައިވާ ކަމެއް. އަޅުގަނޑު އުއްމީދަކީ ނޭކުރެންދޫގަ ޖަލެއް އެޅިގެން ދިޔުން. ހދ އަތޮޅުގެ އިޤްތިޞާދަށް ބަލާއިރުގަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ބަޖެޓު ހާސިލު ކުރަން ޖެހޭ ކަންތައްތަކަކީ ރާއްޖޭގެ ރަށްރަށުގެ ތަރައްގީ ކެޕިޓަލް އެކްސްޕެންޑިޗާ ޕްރޮގްރާމްތަކެއް އޮތްތޯ ބެލުން އަދި ދައުލަތުގެ އާމްދަނީ ހޯދަނީ ކިހިނެއްތޯ ބަލާ ސަރުކާރު ރައްޔިތުންނަށް ފުއްދޭން ބޭނުންވާ ވައުދުތައް ބަޖެޓު ތެރެއިން ފުދިގެން ދާ ކަން އަޅުމެންނަށް އެނގުން. މިގޮތުން ބަޖެޓުގަ ފާސްކޮށްފަ އޮންނަ ގޮތަށް ޚަރަދު ކުރެވުމަކީ ފައިނޭންސް މިނިސްޓްރީގެ ޒިންމާއެއް. އެކަން އެގޮތަށް ނުކުރެވިއްޖެ ނަމަ، އަޅުމެން ފިނޭންސް މިނިސްޓަރ ފާހަގަކޮށް އެކަން އަޅުމެން ސަމާލުކަމަށް ގެންނާނަން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގަ ވާ ކަންކަން ފައިސާ ހޯދުމަކީ ސަރުކާރުގެ ޒިންމާއެއް. އެ ފައިސާ ހޯދުމަށް މަޖިލީހުގެ ތެރެއިން ކުރަންޖެހޭ ކަންކަމަށް އެންމެ ފުރިހަމައިން އެއްބާރުލުން އަޅުމެން ދޭނަން. ފާއިތުވި 5 އަހަރަކީ އަޅުމެންގެ ދާއިރާއިން އެއްވެސް ކަމެއް ކޮށްދީފާ ނުވާ 5 އަހަރަކަމަށް ވާތީވެ، މި އެދުނު ކަންކަން މި ބަޖެޓުގަ ހިމަނަދިނުމަކީ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ދަންނަވާލާނީ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނާރާ ނައީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. އާދެ، މިއަދު 2019 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް ގިނަ ނުކުތާތަކެއް އެބަ ހުރި. އެއީ، މި ފުރުސަތަކީ މި އަޅުގަނޑުމެންގެ ދާއިރާތަކުގެ ހައްގުގަ ވަކާލާތު ކުރުމަށް ލިބޭ ފުރުސަތެއް ކަމަށް ވާތީ. އެގޮތުން މި ބަޖެޓާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމުގެ ކުރިން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަލަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ކުރެއްވި އަލްފާޟިލް އިބްރާހިމް މުހައްމަދު ޞާލިޙަށް އަދި ނާއިބް ރައީސް ކަމުގެ ހުވާ ކުރެއްވި އަލްފާޟިލް ފައިސަލް ނަސީމަށް މަރްޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން އެބޭފުޅުންގެ ވެރިކަމެއްގަ ރަށްތަކަށް ކޮށްދެއްވާނެ ކަންތައްތަކެއް ކަމަށް ވަރަށް ގިނަ ވައުދުތަކެއް ވެވަޑައިގެންފަ ވާކަން. އެގޮތުން އަޅުގަނޑު ވެސް އެ ދަތުރުތަކުގަ ބައިވެރިވި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ދާއިރާގެ ތިން ރަށް، މަކުނުދޫ، ނޭކުރެންދޫ އަދި ކުމުންދޫއަށް ވަރަށް ގިނަ ވައުދުތަކެއް ވެވަޑައިގެންފަ އެބަވޭ މި ސަރުކާރުން. އެގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލާނީ، އެ ތިން ރަށުގަ ވެސް އަސާސީ ޚިދުމަތެއްގެ ގޮތުން ފެނާ ނަރުދަމާ ގާއިމް ކޮށްދެއްވާނެ ކަމަށް މި ސަރުކާރުން ވައުދުވެވަޑައިގެންފަވޭ. އެހެންވީމަ، އަޅުގަނޑު އެދިފަ ވާނެ މި ބަޖެޓް ހުށައެޅިގެން އައިއިރު، ފެނާ ނަރުދަމާ ހިމެނިފަ ނުވާތީ، އެ ތިން ރަށުގަ ވެސް މަކުނުދޫ، ނޭކުރެންދޫ އަދި ކުމުންދޫގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއު 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިދެއްވުމަށް އެދިފަ ވާނެ. ދެން މީގެ އިތުރުން އަޅުގަނޑު އެދިފަ ވާނެ ނޭކުރެންދޫގަ ޖަލަކާ ތަމްރީން ދޭ މަރުކަޒެއް ބިނާކުރުމަށް މި އެދިފަ ވާނެ. އެއީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އާދޭހެއް. އެއީ ނޭކުރެންދޫ އަދި ދެންމެ ވައިކަރަދޫ ދާއިރާގެ މެމްބަރު ވެސް ފާހަގަކުރެއްވި ފަދައިން، އެ ރަށްތަކަށް ދިމާވެފަވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މީހުން ރަށްތައް ދޫކޮށް ހިޖުރަކުރުމުގެ މައްސަލަ. އަޅުގަނޑު ހިތުން އެގޮތަށް ހިޖުރަކުރަން އެ ދިމާވަނީ ވަޒީފާގެ ފުރުސަތުތައް ރަށުގަ ތިބެގެން އަދާކުރެވެން ނެތީމަ. އެހެންވީމަ، ފާއިތުވި ސަރުކާރުތަކުން ވެސް ޖަލުގެ މަޝްރޫއު ބަޖެޓްގަ ހިމަނާފަ ވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެދެނީ މި 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ ވެސް ޖަލާ ތަމްރީން ދޭ މަރުކަޒު ހިމަނައިދެއްވުން. ތަމްރީން ދޭ މަރުކަޒަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވައުދެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ އުއްމީދު ކުރަނީ މި ފެށޭ 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއާ އަދި ޖަލާ ތަމްރީން ދޭ މަރުކަޒުގެ މަޝްރޫއު ބަޖެޓް ކޮމިޓީން އިތުރުކޮށްދެއްވާނެ ކަމަށް. ދެން އަޅުގަނޑު ބަލާލާނީ ދާއިރާގެ ރަށްތަކުގެ ސިއްހީ ހާލަތާ ބެހޭގޮތުން. ދާއިރާގެ ތިން ރަށުގަ ވެސް ސިއްހީ ހާލަތު އޮތީ ވަރަށް ދަށު ދަރަޖައެއްގަ. މި ސިއްހީ މަރުކަޒުތަކަށް ބޭނުންވާ އިކުއިޕްމަންޓް އެބަ ބޭނުންވޭ. ސްކޭން މެޝިނާ މިފަދަ ކޮންމެހެން މުހިއްމު ލޭގެ ޓެސްޓުތައް ހެއްދުމާ މިކަހަލަ ކަންތައްތައް ކުރެވޭނެ ގޮތް އެބަ ފަހިކޮށްދެވެން ޖެހޭ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މަކުނުދޫއަކީ ވަރަށް ދުރު އެހެން އަތޮޅެއްގެ ގޮތުގަ ޖިއޮގްރަފިކަލް ގޮތުން އެކުލެވިފަވާ އިރު، އެ ރަށަށް އެބަ ބޭނުންވޭ ސިއްހީ ހިދުމަތްތައް ވަރަށް ރަނގަޅު ކުރަން. އެއީ ވަރަށް ހިތާމަވެރި ހާދިސާތައް ވެސް ހިނގާފަ އެބަހުރި މަކުނުދޫއިން ފުރައިގެން ކުޅުދުއްފުއްޓަށް ސިއްހީ ހިދުމަތް ހޯދަން ދިޔުމުގެ މަގުމަތީ މީހުން ނިޔާވެ، ތަފާތު ބޮޑެތި ގެއްލުންތައް އެބަހުރި އާއިލާތަކަށް ވެފަ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން މި ސަރުކާރުގަ، މި ސަރުކާރުން ވެފަވާ ވައުދެއް މި މަކުނުދޫގެ ސިއްހީ ހިދުމަތް ފުޅާކޮށް، މަކުނުދޫގަ ހުރެގެން އެފަދަ ޓެސްޓުތަކާ ސްކޭންތައް، ހާއްސަކޮށް މާބަނޑު އަންހެނުންނަށް ވެސް ފަސޭހަ ވާނެ ފަދަ ޓެސްޓުތައް ހެއްދޭނެ މަގު ފަހިކޮށްދެއްވާނެ ކަމަށް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް ވައުދުވެ ވަޑައިގެންފަވާކަން ފާހަގަކުރަން. އެހެންވީމަ، މި ތިން ރަށުގެ ވެސް ސިއްހީ މަރުކަޒަށް ބޭނުންވާ ފައިސާ 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިދެއްވުން އެއީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއްކަން ފާހަގަކޮށްލަން. ދެން މީގެ އިތުރުން މި ތިން ރަށުގެ ސްކޫލްގެ ދާއިރާއެއްވެސް ތައުލީމު ކުރިއެރުވުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހިފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން ސްކޫލްގެ ވަށާ ފާރު ރޭނުން އެއީ ނޭކުރެންދޫއަށް ވެސް ވަރަށް ބޭނުން ޖެހިފަވާ ކަމެއް. ހަގީގަތުގަ ކުޑަކުދިން ސްކޫލަށް ދާއިރު ވަށާ ފާރު ނެތުމަކީ އެކުދިންނަށް ނުރައްކަލަށް ކުރިމަތިވެގެންދާނެ ކަމެއްކަން ފާހަގަކޮށްލަން. އެހެންވީމަ، އެ ބަޖެޓުގަ ވަށާ ފާރު ހިމަނައިދެއްވުން ވެސް އެދެން. ދެން މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނީ ތައުލީމު ކުރިއެރުވުމަށްޓަކާ ހަގީގަތުގަ އަދި ސިއްހީ ދާއިރާޔާ ތައުލީމީ ދާއިރާ ރަނގަޅު ވެއްޖެ ނަމަ، ރައްޔިތުން ރަށުގަ ތިބެ ރަށް ކުރިއެރުވާ މި ރީތި ދިރިއުޅުމެއް ރައްޔިތުންނަށް ލިބުމަށް މަގުފަހިވެގެން ދާނެޔޭ. އެހެންވީމަ، އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ހަގީގަތުގަ މާލޭގެ ބަޖެޓާ އަތޮޅު ތެރޭގެ ބަޖެޓް ކަނޑައަޅާއިރު، ވީހާވެސް ބޮޑަކަށް ފަރަގު ކުޑަކުރެވޭނެ ގޮތަކަށް ބަޖެޓް އެކުލަވާލުން މީ ވަރަށް މުހިއްމު ކަމެއް. ދުރު ރާސްތާ ޕްލޭނެއްގެ ދަށުން ވިޔަސް އަތޮޅު ތެރެ ތަރައްގީ ކުރެވޭނެ ރަނގަޅު އިންތިޒާމެއް އެބަ މި ސަރުކާރުން ހަމަޖައްސައިދޭން ޖެހޭކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެހެން ނޫނީ ހަމަ ކޮންމެ ކަމެއް ދިމާވާއިރަށް މާލެ މި އަންނަން ޖެހެނީ. ނޫނީ އަޅުގަނޑުމެންގެ ދާއިރާތަކުން ކުޅުދުއްފުއްޓަށް ގޮސްގެން ވެސް ގިނަ ހިދުމަތްތައް ނުލިބިގެން ހަމަ ގިނަ ފަހަރަށް މާލެ އަންނަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން އަލަށް މި ހަވާލުވި ސަރުކާރުން އަތޮޅު ތެރޭގެ ތަރައްގީއަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން ބަޖެޓް ދެއްވާނެ ކަމަށް، އަތޮޅު ތެރޭގެ ވަކި ފޯކަލް ޕޮއިންޓްތަކެއް މާލެއާ އެއްވަރަށް ތަރައްގީ ކުރަން މަސައްކަތް ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން މަސްވެރިންގެ ޝަކުވާތަކަށް ބަލާލާއިރު، މަސްވެރިން އެދޭ ބަނދަރު އެއްޗެހި ޑިޒައިން ކުރުމުގަ މަސްވެރިންނަށް ލުއި ފަސޭހަ ވާނެ ގޮތަކަށް ޑިޒައިން ކުރެވިގެން ދިޔުން. އަދި ފަޅުތެރެވެސް ސާފުކުރުމާ މި ކަންތައްތައް ވެސް މަސްވެރިންނަށް ލުއިފަސޭހަވާނެ ގޮތަކަށް ކަންތައްތައް ހަމަޖެހިފަ އޮތުން އެއީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދަނޑުވެރި ރަށެއް ހަގީގަތުގަ ކުމުންދޫއަކީ އަދި ނޭކުރެންދޫއަކީ ވެސް ކޮންމެސް ވަރަކަށް ދަނޑުވެރިކަން ކުރާ ރަށެއްގެ ހައިސިއްޔަތުން މި ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް ހާއްސަ ލުއި ލޯނުތަކާ އަދި ފަސޭހަވާނެ، އެކަން ކުރިއަރުވަން ފަސޭހަވާނެ ގޮތްތަކެއް ހަމަޖައްސައިދިނުން މި ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ހަގީގަތުގަ ގައުމެއްގެ ނިސްބަތުން ވެސް ދަނޑުވެރިކަން ކުރިއެރުވުމަށް އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ގޮސްފާވޭ ކުރިން ވެސް ބޮޑު ތަދަކާ ދިވެހިން ކުރިމަތިލީއިރު، ދަނޑުވެރިކަން ކުރި ރަށްރަށު، އެ ރަށްރަށުގެ ސަބަބުން އެ ރަށްރަށުން އެހެން ރަށްރަށަށް ތަކެތި ފޯރުކޮށްދީ، ދިވެހިން އޭރުވެސް ވަނީ ސަލާމަތްވެ، އަދި ދިވެހިން ވަރަށް ރީތި ނަމޫނާއެއްވެސް އެ ދުވަސްވަރު ދައްކާފަވޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދަނޑުވެރިކަން އިތުރަށް ތަރައްގީ ކުރުމަށް އިތުރު ބަޖެޓްތައް ހިމަނާ، ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދަދޭން ޖެހޭ. ދެން އަޅުގަނޑު މި ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓް އަށް ބަލާލާއިރު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިނިމަމް ވޭޖެއް ކަނޑައެޅުން މީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ، އެންމެ ދަށް މުސާރަ މަސައްކަތްކުރާ މީހުންނަށް އެންމެ ކުޑަ މުސާރައެއް ކަނޑައެޅުން މީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަން. އެއީ މިހާރު އަޅުގަނޑުމެންނަށް ލިބޭ އެބަ ބައެއް ޝަކުވާތައް، މިސާލަކަށް މަސައްކަތު މީހުން މިކަހަލަ ވަޒީފާތަކުގަ އެ ލިބޭ މުސާރަ ކުޑަ ބައެއް އެލަވަންސްތަކަށްވުރެ. މިސާލަކަށް އުމުރުން ދުވަސްވީ މީހުންނަށް ދެވޭ އެލަވަންސް 5000ށް އަރާއިރު، މަސައްކަތު މީހެއްގެ މުސާރަ، މިސްކިތު މަސައްކަތު މީހެއްގެ މުސާރަ މި އަރަނީ 3000 ކޮންމެސް ވަރެއް. އެހެންވީމަ އެ ދެވޭ އެލަވަންސަށްވުރެ މަސައްކަތް ކުރާ މީހާ މަސައްކަތް ކޮށްގެން މަހު މުސާރައަށް އެ ގެންދަން ލިބޭ އެއްޗެއް ކުޑަ. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ދަށް މުސާރައެއްގެ ގޮތުން 5000 ކަނޑައެޅިފަ އޮންނަން ޖެހޭ މަސައްކަތް ކުރާ ކޮންމެ މުވައްޒަފަކަށް ވެސް. އެއީ މި ދައުލަތުން އެލަވަންސްގެ ގޮތުގަ 5000 ދޭ އުމުރުފުރައިން އުޅޭތީ. ދެން މީގެ ގޮތުން، މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަޅާލަން ތިބި ބަޔަކީ އަޅުގަނޑުމެން. އެހެންމަ އެ ފަރާތްތަކުން ހަގީގަތުގަ ވަރަށް ހާލު ދެރަކޮށް އުޅެމުން ދަނީ. އެހެންމަ މި އަޅުގަނޑު ވާނެ ހަމަ މި 18 ވަނަ މަޖިލިސް ފެށުން އިރު، ނުކުޅެދޭ ފަރާތްތަކުގެ އެލަވަންސް ބޮޑުކުރަން ހުށަހަޅާފަ. އެހެންނަމަވެސް، އެ މަޖިލިހުގަ ގަވާއިދުތަކަށް އައި ބަދަލަކާ ގުޅިގެން ސަރުކާރުން ހުށަހެޅޭ ކަމެއްގެ ގޮތުގައި އޮތީ މިހާރު އެލަވަންސްތައް ބޮޑުކުރުމާ، ނުވަތަ މަދުކުރުމާ މިކަންކަން. އެގޮތުން އަޅުގަނޑު ހަމަ ސަރުކާރަށް ގޮވާލަން ނުކުޅެދޭ ފަރާތްތަކުގެ އެލަވަންސް ބޮޑުކޮށްދެއްވުމަށް. އަދި ހާއްސަކޮށް އެބަ އުޅޭ ވަރަށް ބޮޑަށް އެ 2000 ރުފިޔާއިން، މިހާރު އެ ލިބޭ 2000 ރުފިޔާއިން ނުފުދޭ އާއިލާތައް އެބަ އުޅޭ. ނުކުޅެދޭ ފަރާތްތަކުން މި އާއިލާތައް ބިނާވެ ދަރިން ލިބި، މިގޮތަށް އާއިލާ ބޮޑުވުމުގެ ސަބަބުން އެ 2000 ރުފިޔާއިން އެބޭފުޅުންގެ ބޭނުންތައް ނުއެއް ފުދޭ. އެހެންވީމަ، އެފަދަ އާއިލާތަކަށް ހާއްސަކޮށް އަދި ސިޓީއެއް ލައްވައިން ވިޔަސް، ކޮންމެސް އެހެން ފުރުސަތު މަގުތަކެއް ފަހިކޮށްދެއްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ އާއިލާތަކަށް ދިރިއުޅެވޭނެ ރަނގަޅު ގޮތެއް، ނަޒާހަތްތެރިކަމާއެކު ދިރިއުޅެވޭނެ ފަހި ގޮތްތަކެއް ސަރުކާރުން ހަމަޖައްސައިދެއްވަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން މީގެ އިތުރުން އަޅުގަނޑުވެސް ފާހަގަކޮށްލާނީ، ހާ ދާލް އަތޮޅަށް ނިސްބަތްވާ ދާއިރާއެއްގެ ހައިސިއްޔަތުން، ހާ ދާލް އަތޮޅުގެ އެބައޮތް އިންޓަނޭޝަނަލް އެއާޕޯޓެއް، އެއީ ހަނިމާދޫ އެއާޕޯޓަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ފެނިގެނެއް ނުދޭ މިހާތަނަށް ވެސް އިންޓަނޭޝަނަލް ފްލައިޓްތައް އެކި ގައުމުތަކުން އައިސް ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖެއްސޭ ތަނެއް ނުފެނޭ. ހަމައެކަނި އިންޑިއާ ދަތުރު ކުރެވޭތަން މި ފެންނަނީ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ލަންކާއިން އަންނަ ފްލައިޓްތަކާ އަދި އެހެނިހެން ގައުމުތަކުން އަންނަ ފްލައިޓްތައް ވެސް ޖެއްސޭ ނަމަ، ހާ ދާލްގަ ޓުއަރިޒަމް ފުޅާވެގެން ދާނެ. އަދި ހާ އަލިފްގަ ވެސް ޓުއަރިޒަމް ފުޅާވުމަށް މަގުފަހިވެގެން ދާނެ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން މި ސަރުކާރުން މި ކަންކަމަށް އިސްކަން ދެއްވާ، އަޅުގަނޑުމެންގެ ދާއިރާތަކުގަވެސް ޓޫރިޒަމް ފުޅާކުރުމާ، މަސްވެރިންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދަދިނުމާ، އަދި ދަނޑުވެރިންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދަދިނުމާ، މި ކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާނެ ކަމަށް. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ރަށްތަކަށް ކޮންމެހެން ބޭނުންޖެހިފަވާ އަސާސީ ހިދުމަތް، މިސާލަކަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް، އެއީ ދުޅަހެޔޮ ސިއްހަތަކަށްޓަކާ ކޮންމެ އިންސާނަކަށް ވެސް މުހިއްމު ހިދުމަތަކަށް ވާތީ، އަޅުގަނޑުމެން މި 5 އަހަރު ތެރޭ ވެސް ކޮންމެ އަހަރަކު ބަޖެޓުގަ ފެނާ ނަރުދަމާ މި ރަށްތަކަށް ހިމަނައިދިނުމަށް އަޅުގަނޑު މިދަނީ އެދެމުން. އެހެން އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން ހާއްސަކޮށް މި ސަރުކާރަކީ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްގެން ގެނައި ސަރުކާރަކަށް ވާއިރު، އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ހިދުމަތްތައް، ފެނާ ނަރުދަމާގެ ހިދުމަތް މި ތިން ރަށަށް ވެސް ހިމަނައިދެއްވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ބަޖެޓް ކޮމިޓީއަށް އަޅުގަނޑު ވާނެ މިކަންކަން ވެސް ހުށަހަޅާފަ ކުރިން މި ދެންނެވި ގޮތަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދާއިރާގެ ރަށްތަކުގަ މީހުން އާބާދުވެ، މީހުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ލިބޭނެ މަގު ފަހި ކުރުމަށްޓަކާ އަޅުގަނޑު އެދިފަ މިވާ ޖަލާ ތަމްރީން ދޭ މަރުކަޒުވެސް 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މަޖިލީހުގެ ނާއިބު ރައީސަށް ދަންނަވާލަން މި ރިޔާސަތަށް ވަޑައިގެންދެއްވުމަށް. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީ. بسم الله الرحمن الرحيم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިދިޔަ ސަރުކާރާ ރައްޔިތުން މަޖިލީހާ އަދި ސަރުކާރު ބައެއް މުއައްސަސާ، ދައުލަތުގެ ބައެއް މުއައްސަސާތަކާ ގުޅިގެން ކުރި ކަންތައްތަކަށް ފަހުގަ ތިނަދޫގެ އަޑު ރައްޔިތު މަޖިލީހުގަ ކެނޑިގެން ދިޔަތާ މިހާރު އަހަރު ދުވަސް ވެގެން ދިޔައީ. މިދިޔަ އަހަރުގަ ރައްޔިތުންނަށް މި ހުށަހެޅުނު ބަޖެޓަށް ވެސް ތިނަދޫ ދާއިރާގެ ނޫނީ ތިނަދޫގެ ރައްޔިތުންގެ އަޑު އިއްވާލުމުގެ ފުރުސަތެއް ނުލިބުނީތީ ހިތާމަކުރާ ހާލުގަ މިއަހަރު އެ ފުރުސަތު ލިބުނީތީ އުފާކުރަން. އާދެ، އަޅުގަނޑު ހަމަ މި ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓާ ދޭތެރޭގަ އެއްޗެއް ދަންނަވާލަން ވިސްނާލާއިރު، ތިނަދޫއަކީ ހަގީގަތުގަ ވަރަށް ބޮޑު އާބާދީއެއް އޮތް ރަށެއް. ތިނަދޫގެ ޚިދުމަތްތައް ދެއަތޮޅުގެ މި ރައްޔިތުން ބޭނުންކުރޭ. ހަމައެކަނި ތިނަދޫގެ ޚިދުމަތްތައް ބޭނުންކުރަނީކީ ތިނަދޫގެ ރައްޔިތުން އެކަންޏެއް ނޫން. ތިނަދޫގެ ޚިދުމަތުގަ ބޭނުންކުރުމުގެ ގޮތުން ތިނަދޫގެ ރީޖަނަލް ހޮސްޕިޓަލާ އަދި ބެންކުތަކާ އަދި އެހެންވެސް ތަންތަނުގެ ބޭނުން މި ކައިރި ހުރިހާ ރަށެއްގެ ރައްޔިތުން ހިފަމުންދާކަން ގަބޫލުކުރޭ. އެހެންމަ ތިނަދޫގަ ހިންގާ ޕްރޮޖެކްޓްތަކަކީ އެއީ ހަމައެކަނި ތިނަދޫ ރައްޔިތުންނަށް އަމާޒުކުރެ ހިންގާ ޕްރޮޖެކްޓް ކަމަކަށް ބެލެވިގެން ނުވާނެ. އެގޮތުން ވޭތުވެދިޔަ ސަރުކާރުން ގިނަ ޕްރޮޖެކްޓްތަކެއް ތިނަދޫގަ ހިނގިކަން އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ. އެހެންނަމަވެސް އެ ޕްރޮޖެކްޓްތަކުގެ ފެންވަރާ އަދި ޕްރޮޖެކްޓްތަކުގެ އަގާ ދޭތެރޭގަ ސުވާލުތަކެއް ރައްޔިތުން އުފައްދާ. މިހާރުވެސް ގިނަ ޕްރޮޖެކްޓްތައް ނިމިފަ ހުރި ގޮތުން މިހާރު ރައްޔިތުން ތެރޭގަ ޝަކުވާތަކެއް އެބަ ހުރި. ފެންވަރުގެ ގޮތުންނާ ކަންތައްތަކުގެ ގޮތުން މިސާލަކަށް މަގުތަކުގަ އެޅިފަ ހުރި ތާރަށް ބެލިކަމުގައި ވެސް ތާރު އެޅިތާ ހަމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ތާރު ނެއްޓި އަދި ބޮޑެތި އަނިޔާ ލިބޭ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ވެފަ އެބަހުރި. ހަމަ އެގޮތަށް އިސްލާމީ މަރުކަޒުގެ ފެންވަރާ ތެރޭގަސް ރައްޔިތުންގެ ހިތްހަމަޖެހުން އެހާ ބޮޑަކަށް ނެތް. އަދި ހަމަ އެހެންމެ މި ވަރަށް ބޮޑެތި ހަރަދުކޮށްގެން މި އިމާރާތް ކުރަމުންދާ މިއުޒިއަމް ޕާކާ ދޭތެރޭގަސް ހަމަ ރައްޔިތުންގެ އުދާސްތައް އެބަހުރި. އެއްފަހަރު މަރާމާތްކޮށްފަ، އަނެއްފަހަރު މަރާމާތްކޮށްފަ، ތިން ހަތަރު ފަހަރަށް މަރާމާތްކުރި ފަހުން އެތަން ހުޅުވިވެސް، ހުޅުވި ފަހުން ވެސް އެންމެ ރަނގަޅަށް އޭގެ ހިދުމަތް ލިބެމުން ނުދާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމާ، ހަގީގަތުގަ އެހެން ރަށްރަށުގެ ރައްޔިތުން ނޫނީ އެހެން ދާއިރާގެ މެމްބަރުން މި ވިދާޅުވާ ގޮތަށް ތިނަދޫ ރައްޔިތުންނަށް ލިބެމުންދިޔަ ހިދުމަތުގެ ފެންވަރާ ދޭތެރޭގަ ތިނަދޫ ރައްޔިތުން ވެސް އެބަ ސުވާލު އުފައްދާ. އިއްޒަތްތެރި ރައީސް، މިއަންނަ އަހަރުގެ ބަޖެޓަށް ބަލާއިރު، ތިނަދޫއަށް އޮތް އެންމެ ބޮޑު މަޝްރޫއަކީ ތިނަދޫގެ މި ޓާޝަރީ ހޮސްޕިޓަލެއް ގާއިމްކުރުމަށް ޖަހާފައި 29 މިލިއަން ރުފިޔާ ކަން ފާހަގަކުރަން. މީ ތިނަދޫ ރައްޔިތުންނަށް އެކަނި ކުރެވޭ ހަރަދެއް ނޫން އިއްޒަތްތެރި ރައީސް. މީ ދެއަތޮޅުގެ ރައްޔިތުންނަށް ކުރެވޭ ހަރަދެއް. ހަގީގަތަކީ ތިނަދޫގެ ރީޖަނަލް ހޮސްޕިޓަލުގެ ބޭނުން ދެއަތޮޅުގެ އެންމެހާ ރައްޔިތުން ކުރަން ޖެހިފަ އޮތް ކަން. އެހެންވީމާ، ހަގީގަތަކީ މީ ތިނަދޫގެ ރައްޔިތުންނަށް އެކަނި މި ޖެހިފަ އޮތް އެއްޗެއް ނޫންކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ ވޭތުވެދިޔަ ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭން ތެރޭގަ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތިނަދޫ ރައްޔިތުންނަށް ވެފައިވާ ވައުދެއްގެ ތެރެއިން ތިނަދޫގަ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރެއް ގާއިމްކުރުމަށް ބަޖެޓް ކުރެވިފައިކަން އެއީ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ތިނަދޫގެ މި ގިނަ ޒުވާނުންތަކެއް މިކަމަށް ބޭނުންވެފައިވާ ހިނދު، މިކަމުގަ އަލިމަގެއް ފެނިގެން ދިޔުމަކީ އެއީ ތިނަދޫގެ އެ ޒުވާނުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަޔާއެކީ ފާހަގަކުރަން ވޭތުވެދިޔަ ދެ އަހަރުގެ ބަޖެޓުގަ ހިމެނިފަ އޮތް ކަމެއް، މަސައްކަތެއް ކަމަށް ވާ ތިނަދޫގެ މަގުތަކަށް އެޅޭ ފެން ހިންދުމުގެ މަސައްކަތުގެ ބަޖެޓް މި އަންނަ އަހަރުގެ ބަޖެޓުގަ ފެންނަން ނެތްކަން. މި މަސައްކަތަކީ ހަގީގަތުގަ 2016 ވަނަ އަހަރު އެގްރިމެންޓް ކުރެވިފައި އޮތް މަސައްކަތެއް. އެހެން ނަމަވެސް، މި އަންނަ އަހަރު ބަޖެޓުގަ ނެތްކަން އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްހަމަނުޖެހުމެއް ނޫނީ ވަރަށް ބޮޑު ހިތާމައެއް. އެކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެގޮތަށް އަޅުގަނޑު ބޭނުން މިހާރުވެސް ތިނަދޫގަ ފައްޓާފަ ހުރި ބައެއް މަސައްކަތްތައް، ނުނިމި ހުރި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ އެދުން. އެގޮތުން ތިނަދޫގަ މިހާރު އިމާރާތް ކުރަން ފައްޓާފަވާ އަދި ނުނިމި ހުރި ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ނިމުމަކީ ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. ތިނަދޫއަކީ ފުދޭވަރަކަށް ޒުވާނުން ގިނަ ރަށެއް. ތިނަދޫގެ ޒުވާނުންނަށްޓަކާ މި ކުރެވޭ މިކަހަލަ ކަންތައްތައް އެއީ ހުއްޓުމެއް ނެތި ކުރިއަށް ދާން ޖެހޭ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މިފަދަ ފުރުސަތުތައް ތިނަދޫގެ ޒުވާނުންނަށް ނުލިބޭ ނަމަ، ތިނަދޫގެ ޒުވާނުން ނުބައި ގޯޅިތަކުން އެޅިގެން ނުބައި ގޮތްގޮތަށް ދިއުމަކީ އެކަށީގެންވާ ކަމަކަށް ވާތީ، އެކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ ވީހާ އަވަހަކަށް މި ނުނިމި ހުރި ފުޓްސަލް ދަނޑުތަކުގެ މަސައްކަތް ވީހާ އަވަހަކަށް ނިންމާ، އެ ދަނޑުގެ ހިދުމަތް ޒުވާނުންނަށް ލިބޭ ގޮތެއް ހެއްދެވުން. ހަމަ އެގޮތަށް ތިނަދޫގަ އަޅަން ޚިޔާލުކޮށްފަވާ ނޫނިއްޔާ މި މަސައްކަތް ފެއްޓިފަވާ ގޭސް ޕްލާންޓު މަސައްކަތް ވެސް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދިއުމަކީ އެއީ ތިނަދޫއަށް ލިބޭ ވަރަށް ބޮޑު މުހިއްމު ކަމެއް. ތިނަދޫއަށް އެކަންޏެއް ނޫން، މީގަ މުހިއްމު ވަނީކީ މުޅި އަތޮޅަށް ވެސް މީގަ މުހިއްމު ކަމެއް ލިބިގެންދޭ. ތިނަދޫގަ މި އަޅާ މި ގޭސް ޕްލާންޓަކީ ހަގީގަތުގަ ދެ އަތޮޅަށް އަމާޒު ކުރެވިގެން އަޅާ ޕްލާންޓެއް ކަމަށް އަޅުގަނޑަށް އެނގިފައި ވަނީ. އެހެންކަމަށް ވެއްޖިއްޔާމު އެ ޕްލާންޓުގެ މަސައްކަތް ހަމަ ހުރި ގޮތަށް ކުރިއަށް ދިއުމަކީ އެއީ އެންމެ އެދެވޭ ގޮތް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ އެ ވާހަކަ ދަންނަވާލީ. އިއްޒަތްތެރި ރައީސް، ތިނަދޫގެ މަގު ހެދުމުގެ މަޝްރޫއަކީ މިހާރު ކޮންމެސް ވަރަކަށް ފެއްޓިފަ، ވަކި ހިސާބަކަށް ނިމިފަ ހުރި މަޝްރޫއެއް. އެހެންނަމަވެސް ތިނަދޫ ކަހަލަ ބޮޑު ރަށެއްގަ މިހާރު ތާރު އެޅިފައިވާ މަގުތަކަކީ އެއީ އެންމެ އެކަށީގެންވާ ވަރަށް އެޅިފައިވާ މަގުތަކެއް ނޫން. އެއަށްވުރެ ގިނަ މަގުތަކުގަ ތާރު އެޅުމުގެ މަސައްކަތް މި ކުރެވެން ޖެހޭ. އެހެންކަމުން ބަޖެޓުގަ އެކަން ނެތްކަމުގައި ވިޔަސް އަޅުގަނޑުގެ އުއްމީދަކީ ބަޖެޓަށް މި އިތުރު ކުރެވިގެން ނަމަވެސް އެ މަސައްކަތް ފެށިގެން ދާނެ ގޮތަކަށް، އަލުން ފެށިގެން ދާނެ ގޮތަކަށް ކަންތައްތައް ވެގެން ދިޔުން. ހަމަ އެއާއެކީގަ ތިނަދޫގަ އެންމެ ފަހުން އެޅުނު 120 ފްލެޓުގެ ކަންތައްތަކުގަ އިއުލާން ކުރުމުން ތިނަދޫގެ އެތައް ސަތޭކަ ބަޔަކު ފްލެޓަށް އެދިފައިވޭ. އެހެންނަމަވެސް، ތިނަދޫ ރައްޔިތުންނަށް ޚާއްޞަ ކުރެވިފައިވާ މަދު ފްލެޓްތަކަށް ބަލާއިރު، ތިނަދޫން އެދިފައިވާ ފްލެޓް މީހުންގެ އަދަދަށް ފްލެޓެއް ދެވޭކަށް ނެތް. އެހެންކަމުން އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ދަންނަވަން، ތިނަދޫއަށް ވީހާ އަވަހަކަށް ފްލެޓްތަކުގެ މަޝްރޫޢު ނޫނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢެއް ވީހާ އަވަހަކަށް ހިންގާދިނުމަށް. އަދި ހަމަ އެހެންމެ ތިނަދޫގަ އެބައޮތް އުތުރު ފަރާތުގަ ވަރަށް ބޮޑު ބިމެއް ހިއްކިފަ ވޭތުވެދިޔަ ސަރުކާރުން. ހަމައެކަނި ހިއްކާފަ އޮތްގޮތަށް އޮތީ. އެހެންނަމަވެސް އެ ހިއްކި ބޭނުން ފުރިހަމަ ގޮތުގަ ކުރަން ޖެހުމަކީ އެއީ އެންމެ ރަނގަޅު ކަމަށް އަޅުގަނޑު ދެނީ. ތިނަދޫގެ އެ ބިން ހިއްކިފަ ވަނީ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާމު ލޯނެއް ނަގައިގެން. ލޯނެއް ނަގައިގެން ކަމަށް ވެއްޖިއްޔާމު ލޯނަށް ފައިސާ ދައްކަން ޖެހޭނެ. އަދި ގްރޭސް ޕީރިއަޑުގަވެސް ދައްކަން ޖެހޭ ފައިސާތަކެއް ހުންނާނެ. އެހެންކަމުން ވީހާ އަވަހަކަށް އެ ބިމުން އެ އާމްދަނީތަކެއް ލިބޭ ކަހަލަ ގޮތަކަށް އެކަން ރޭވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ބިން ވިއްކައިގެން ނަމަވެސް، ނޫނިއްޔާމު އަދި އެހެނިހެން ގޮތަކުން ނަމަވެސް، އެ ބިމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަކީ އެއީ ހަމަ އެންމެ ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ބިން ހިއްކާފަ ދޫކޮށްލުމަކީ ރައްޔިތުންނަށް ލިބޭ ހިތްހަމަޖެހުމެއް. އެހެންނަމަވެސް، އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނީ، އެ ބިމުގެ ބޭނުން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ވެގެން ދިޔުން. ހަމައެކަނި ބިން ހިއްކާފަ އޮތް އޮތުން އެއީ އެންމެ ބޮޑު ހިތްހަމަޖެހޭކަމަކަށް ނުވާތީވެ، އެ ބިމުގަ ގިނަ މަޝްރޫޢުތަކެއް ނޫނީ ގިނަ ކަންތައްތަކެއް ހިނގެން ދިޔުމަކީ އެއީ ކޮންމެ ބަޔަކުވެސް ކުރާނެ އުއްމީދެއް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުން ދެން އިތުރު ކަންތައްތަކުގެ ތެރޭގަ ތިނަދޫގަ އައިސް ޕްލާންޓް ޖެޓީ ވަރަށް ބޮޑަށް މިހާރު ވަނީ ހަލާކުވެފަ. ހަގީގަތުގަ އެ ބޭނުން ކުރުމުން އޭގަ ގެއްލުން ލިބިދާނެ ފަދަ ހާލަތަކަށް ޖެޓީގެ ހާލަތު ގޮއްސަ އޮތީ. އެހެންކަމުން ޖެޓީގެ އެ މަރާމާތުގެ ކަންތައްތައް ވެސް ކުރިއަށް ގެންދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ ޖެޓީ މިހާރު ބޭނުން ކުރަނީ މިފްކޯއިން. މިފްކޯއިން މިކަން ކޮށްދިނުމަކީ ވެސް ތިނަދޫގެ ރައްޔިތުން ނޫނީ ތިނަދޫ ރަށު ކައުންސިލުން ވަރަށް ބޮޑަށް އެދެމުންދާ ކަމެއް. އެހެންނަމަވެސް އަދި މިހާތަނަށް އެކަން ނުވެފަ އޮތްކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލާކަމަށް ވެއްޖިއްޔާމު، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަންތަކެއް އެބަހުރި. ވޭތުވެދިޔަ އަހަރުތަކުގަ ސުކޫކް އަދި ބޮންޑު ވިއްކައިގެން ދައުލަތަށް ފައިނޭންސިން ވަނީ ހޯދާފަ. މިއަންނަ އަހަރު އަދި އިތުރު 150 މިލިއަން ޔޫއެސް ޑޮލަރާއި 2020ގައި 50 މިލިއަން ޔޫއެސް ޑޮލަރު ހޯދުމަށް ވަނީ ބަޖެޓް ކުރެވިފަ. މިވަރަށް ދަރަނި ނަގަމުން ދާއިރު، ފަހުން ދައްކަން އުނދަގޫ ވެދާނެ ގޮތަކަށް މިކަން ކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންކަމުން މި ދަރަނި ވީހާ ފަސޭހައިން ނޫނީ ބުރަ ނުވެ އަދާކުރެވޭނެ ގޮތަކަށް މިކަން ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. ވޭތުވެދިޔަ ސަރުކާރުން ވަރަށް ބޮޑަށް ބެލުމެއްނެތި އެކަން ކޮށްފައިވާ ކަމަށް ގިނަ އިޤްތިޞާދީ މާހިރުން ވިދާޅުވޭ. މި އަޅުމެންގެ މި ފެށުނު ސަރުކާރު މިކަމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. 2020 ލަފާކުރާ ޖުމްލަ ދަރަނީގެ އަދަދަކީ 61.2 ބިލިއަން ޔޫއެސް ޑޮލަރު. އިއްޒަތްތެރި ރައީސް، މީ ވަރަށް ބޮޑު އަދަދެއް. އެހެންވީމާ، މިކަމުގާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގެ ހަރަދުގަ ފުރަތަމަ ޑިގްރީއަށް ހިލޭ ކިޔަވައިދެވޭ ނިޒާމާ، ޑޮކްޓަރުން ބިނާ ކުރެވޭ ސްކޮލަރޝިޕް ހަމަޖެއްސުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އެކަން ކުރެވިފައިކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންނަމަވެސް، މިކަން ކުރެވެނީ އެންމެ ރަނގަޅަށްތޯ އެބަ ސުވާލު އުފައްދަން ޖެހޭ. ޑޮކްޓަރީކަން ކިޔަވަން ރާއްޖޭން ބޭރަށް ފޮނުވާ ކުދިން ޑޮކްޓަރީކަން ކިޔެވުމަށް ފަހު ރާއްޖެ އެބަހުރި އާދޭތޯ؟ ނޫނިއްޔާ ކިހިނެއްތޯ ވަނީ؟ އަޅުމެން ގިނަ މި ގެންނަން މި ޖެހެނީ ބޭރު ޑޮކްޓަރުން. ކީއްވެތޯ ބޭރު ޑޮކްޓަރުން ގެންނަން މި ޖެހެނީ؟ އަޅުމެންނަށް ކިޔަވަންދާ ކުދިން ރާއްޖެ އައިމަ ލިބޭ މުސާރަ ކުޑަވީމަ، އެކުދިން ބޭރުގެ ކޮންމެސް ހޮސްޕިޓަލެއް އިޚްތިޔާރު ކުރަނީ، ނޫނީ ބޭރު ކޮންމެސް ގައުމެއް އިޚްތިޔާރު ކުރަނީ. އެހެންވީމަ އެކަމާ ދޭތެރޭގަސް ރަނގަޅު އިންތިޒާމްތަކެއް އެބަ ހަމަޖައްސަން ޖެހޭ ކަމަށް ގަބޫލު ކުރަން. ސަރުކާރުގެ ހަރަދުގަ ކިޔަވާ ކުދިންނަށް އެ ޖެހޭނީ ކޮންމެސް މުއްދަތެއް ހަމަ ދިވެހި ސަރުކާރަށް ހިދުމަތް ކުރަން، ދިވެހި ރައްޔިތުންނަށް ހިދުމަތް ކުރަން. ހަމައެކަނި ސަރުކާރަށް ހިދުމަތް ކުރުމެއް ނޫން، މީގަ މުހިއްމީކީ ދިވެހި ރައްޔިތުންނަށް ހިދުމަތް ކުރުން. އެކުދިން އެހިސާބަށް ބޮޑުވެގެން އެކުދިންނަށް އެ ހުރިހާ ޚަރަދެއް ކުރަމުން ދިޔައީ ދިވެހި ދައުލަތުން ކަމަށް ވާތީވެ، ދިވެހި ދައުލަތަށް އެބަ ޚިދުމަތްތަކެއް ކުރަން ޖެހޭ. ކިޔަވާ ނިންމާފަ ބޭރު ގައުމެއްގަ އެ ހުރުމުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަކަށް ނުދޭ. އެހެންވީމަ މިކަމަށް ވެސް ގޮތްތަކެއް ކަނޑައެޅިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުމެންގެ އިޤްތިޞާދަކީ މި ކުރިން ވާހަކަދެއްކި އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމަށް ބަރޯސާވެފައި އިޤްތިޞާދެއް. އާމްދަނީގެ ބޮޑު ސައްތައެއް މި ހިއްސާކުރަނީ ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީ. މި އާމްދަނީ މިއުޅެނީ ގާތްގަނޑަކަށް 34.2%. އިތުރު ގޮތަކަށް އިޤްތިޞާދު ކުރިއެރުމަށް ވިސްނަން އެބަ ޖެހޭ. އެހެން މި ދާއިރާއިން އަންނަ ކޮންމެ ލޮޅުމަކުން މުޅި އިޤްތިޞާދަށް އޭގެ ނޭދެވޭ އަސަރު ކުރަމުންދާ، ކުރާނެ ކަމެއް ކަމާ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެހެންކަމުން މިއަށްވުރެ އިތުރަށް މިކަންތައް ކުރެވޭނެ ގޮތެއް އެބަ ހަދަން ޖެހޭ. އަޅުމެންގެ ގުދުރަތީ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެންމެ ރަނގަޅު ގޮތުގަ އަޅުމެންގެ މި އާމްދަނީ އިތުރު ކުރެވޭނެ ގޮތަކަށް ކަންތައްތައް ކުރުމަކީ އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑު ދެކެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ ހަރަދުތަކަށް ބަލާއިރު އެންމެ ބޮޑު ޚަރަދެއް އަޅުމެންގެ ބަޖެޓުން ކުރާ އެއްކަމަކީ ތެލަށް ކުރާ ޚަރަދު. އެހެންވީމަ މި ތެލަށް ކުރާ ޚަރަދު އެހެން ގޮތަކަށް ކުރެވޭނެ ގޮތެއް އަޅުމެން ދިރާސާކޮށް، އަޅުމެން އެކަމާ ދޭތެރޭ ފުންކޮށް އެބަ ވިސްނަން ޖެހޭ. ތެލުގެ ބާޒާރަށް އަންނަ ކޮންމެ ލޮޅުމަކާ އެކީގަ އަޅުމެންގެ މި އިޤްތިޞާދަށް އޭގެ ގެއްލުންތަކެއް ފޯރާ އެބަ. މިސާލަކަށް ހަމަ ތެލުގެ އަގު ބޮޑުވި ވަރަކަށް އަޅުމެން ކުރާ ހަރަދުތައް ބޮޑުވެގެން ދޭ. ބޮޑުވެގެން ދިޔުމަކީ އެއީ އޭގެ ސަބަބުން އެހެނިހެން ކަންތައްތަކަށް ވެސް އޭގެ އަސަރު ފޯރަމުންދާ ކަމެއް. އެހެންވީމަ އެކަމާ ދޭތެރޭގަސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ހަމަ އެއާއެކީގަ ކާބޯތަކެއްޗަކީ ވެސް އަޅުމެން ރާއްޖޭން ބޭރުން ގެންނަ އެއްޗެހިތައް. އެ ހަމަ ރާއްޖޭގަ އުފެދެން ހުރި ހުރިހާ އެއްޗެއް އުފައްދައިގެން ބޭރުން ގެންނަ އެއްޗެހިތައް މަދުކުރުމަކީ އެއީ އަޅުމެން އިޤްތިޞާދަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުން ކަމަށް ދެކެން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވަން ހަމަ ބޭނުން އަޅުމެން އެބަ ޖެހޭ އާންމު ރައްޔިތުން ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމެއް ވެސް ހިންގަން. ޚަރަދުތައް ކުރާނެ ގޮތާ، ޚަރަދު ކުރެވެން ޖެހޭނެ ގޮތާ މިކަންތައްތައް ވެސް އެބަ ބަލަން ޖެހޭ. މިހާރު އަޅުމެންގެ ކަންތައްތައް ހުންނަ ގޮތުން ހަމަ ކޮންމެ މީހަކު ކޮންމެ ޚަރަދެއް ވެސް ކޮށްލަނީ، ހަމަ މި ހިތަށް އެރިހާ ޚަރަދެއް ކޮށްލަނީ، އަދި ބައެއް މީހުން އަތުން ދަރަންޏަށް ހޯދައިގެން ޚަރަދު ކުރަނީ. އޭގެ ބަދަލުގަ ލިބޭ ވަރަކުން ޚަރަދު ކުރުމާ އަދި ފަހަށް ރައްކާ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުމެން އެބަ މި ޕްރޮގްރާމްތަކެއް ހިންގައިގެން ރައްޔިތުން އެބަ ހޭލުންތެރި ކުރުވަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާރު އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ރިސޯޓްތަކުގަ މަތީ މަގާމުތަކުގަ ގިނައިން ތިބި މީހުންނަކީ ރާއްޖޭން ބޭރުން މީހުންކަން. މި މީހުންނަށް ވަރަށް ބޮޑު މުސާރައެއް އެބަ ދޭންޖެހޭ. އަދި މި ހުރިހާ މުސާރައެއް ކަހަލަ ގޮތަކަށް މިދަނީ ރާއްޖޭން ބޭރަށް. އެހެންވީމަ އެއީ އިޤްތިޞާދަށް ލިބޭ އެންމެ ރަނގަޅު ކުރިއެރުމެއް ނޫން. އަދި އޭގެ ސަބަބުން ލިބޭ ގެއްލުން ވަރަށް ބޮޑުވެގެން ދޭ. އެހެންވީމަ އަޅުމެން އެބަ ޖެހޭ މިކަން ބަދަލު ކުރެވޭނެ ގޮތަށް ބަލަން. ޚާއްޞަ ގޮތެއްގަ ރިސޯޓްތަކުގެ މަތީ މަގާމުތަކުގެ ބޮޑެތި މުސާރަތަކުގަ ތިބޭ މީހުންނަކީ ދިވެހިން ކަމުގަ އެބަ ވާންޖެހޭ. ދިވެހިން އެބަ ޓްރޭން ކުރެވެން ޖެހޭ. ޓްރޭން ކޮށްގެން އެމީހުން މަސައްކަތަށް ކުރެވެން ޖެހޭ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ބަލަން ޖެހޭ އާސަންދައިން ވެސް މިހާރު ކުރެވޭ ހަރަދުތައް މި ކުރެވެނީ އެންމެ ރަނގަޅަށްތޯ؟ މި ހަރަދުތައް އެބަ ބެލެން ޖެހޭ. ކިހިނެއްތޯ މިކަން ކުރަނީ؟ މިސާލަކަށް މި އަނެއް 200 ޑޮލަރު ހަރަދު ކުރެވެން މީހާޔަށް ކިތައް ޑޮލަރުތޯ މިހާރު ހަރަދު ކުރެވެނީ؟ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާމު މި އާސަންދައިގަސް ކަންތައްތައް ވޭތުވެދިޔަ ދުވަސްތަކުގަ ހުރީކީ ރަނގަޅަކަށް ނޫން، އިއްޒަތްތެރި ރައީސް. އެގޮތުން ދާން ނުޖެހޭ ކިތަންމެ ހަރަދެއް އާސަންދައިން ކޮށްފައި އެބަހުރި. އެތައް މިލިއަން ރުފިޔާ މިގޮތަށް އިހުމާލުވެފައި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި. އެހެންކަމަށްވެއްޖާ އަލުން އެބަ ޖެހޭ މިކަންތައްތައް ދިރާސާކޮށް ބެލެން ވެސް. ހަމަ އެގޮތަށް އިޤްތިޞާދަށް ކުރެވޭނެ އެންމެ ބޮޑު އެއް ފައިދާއަކީ ކޮރަޕްޝަން ގޮތުގަ މި ގެއްލިގެންދާ ފައިސާ މަދުކުރުން. އިއްޒަތްތެރި ރައީސް، ވޭތުވެދިޔަ ސަރުކާރުގަ ކޮރަޕްޝަން ގޮތުގަ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ގެއްލިފަ އޮތްކަމަށް އެ ވާހަކަ ދެކެވޭ. އެ ފައިސާ ހޯދަން ޖެހޭނެ. އެ ފައިސާ ހޯދިއްޖެ ކަމަށް ވެއްޖިޔާމު، އެއީ އަޅުގަނޑުމެން އިޤްތިޞާދަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަކަށް ވާނެ. ހަމަ އެގޮތަށް މުސްތަޤުބަލުގެ ކޮރަޕްޝަނުގެ މި ގޮތުގަ ފައިސާތައް ގެއްލިގެން، ދައުލަތުގެ ފައިސާ، ރައްޔިތުންގެ ފައިސާ ގެއްލިގެން ނުދާނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އެބަ އިންތިޒާމު ކުރަން ޖެހޭ. ދެފުށް ފެންނަ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން ޖެހޭ. 34 މިލިއަން ރުފިޔާ ވާން ހުންނަ ޕްރޮޖެކްޓްތައް 60 މިލިއަން ރުފިޔާ، 70 މިލިއަން ރުފިޔާ ވާކަހަލަ ގޮތަކަށް ރޭވިގެން ނުވާނެ، އިއްޒަތްތެރި ރައީސް. ހަމަ އެކަން ކުރެވެން ޖެހެނީ ވީހާ ހަރަދު ކުޑަކޮށް، ވީހާ ރަނގަޅަށް އެކަން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ބޮޑެތި އަގުތަކުގަ، އެ އެކަށީގެންވާ އަގަށްވުރެ ބޮޑެތި އަގުތަކުގަ ރާއްޖޭގެ ބޮޑެތި މަޝްރޫއުތައް ހިނގާފަ ހުރިކަން. އެކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހުއްޓުވަން. އެކަންތައްތައް އެ ކޮށްފަ ހުރި މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ޖެހޭ. އެކަން ބަލާ، އެކަން އަލުން ނުވާނެ ގޮތަކަށް ކަންތައް ކުރެވެން ވެސް ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ ގުދުރަތުން ދެއްވާފަ ހުރި އެންމެ މުހިއްމު މި މުދަލަކީ އަޅުމެންނަށް ފަޅުރަށްތަކާ ގިރިޔާ ފަރާ މިކަހަލަ ތަންތަން. މިތަންތަން ވެސް ދެވެން ވާނީ ދެވެން އޮތް އެންމެ ބޮޑު އަގެއްގަ، އިއްޒަތްތެރި ރައީސް. ހަމަ މީހަކު ޕްރޮޕޯސަލެއް ހިފައިގެން ދިޔާމަ، އެކަން ހަމަ ކިތަންމެ ކުޑަ އަގެއް ނަމަވެސް އެކަން އެގޮތަށް ވެގެން ނުވާނެ، އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އެ ފަޅުތަކާ ކަންތައްތައް ވެސް އަޅުމެން އެބަ ޖެހޭ އެންމެ ރަނގަޅު ގޮތުގަ އެކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ހަދަން. އިއްޒަތްތެރި ރައީސް، މިދިޔަ ސަރުކާރުން މާލީ ގެއްލުންތައް އެބަހުރި ވަރަށް ގިނަ ފަރާތްތަކަށް ދީފަ. މި ސަރުކާރުން އެމީހުންނަށް ބަދަލުތަކެއް ދޭން ޖެހޭނެ. ކޯޓްތައް މެދުވެރިވެގެން އަދި އެނޫން ގޮތުން ވެސް ބަދަލުތަކެއް ދޭން ޖެހޭނެ. އެހެންވީމާ މީ އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނެއް ދައުލަތަކުންނެއް މީހަކަށް ގެއްލުމެއް ނުދޭނެ، ނޫނީ ފަރާތްތަކަށް ގެއްލުމެއް ނުދޭނެ. އެކަން ކުރާނީ ކޮންމެވެސް ބަޔަކު. އެހެންކަމަށްވެއްޖިއްޔާ އެމީހުންގެ މިލްކިއްޔާތު ވިއްކައިގެން ނަމަވެސް، އަދި އެމީހުން ކޮންމެފަދަ ގޮތަކަށް ކަންކަން ކޮށްގެން ނަމަވެސް، އެ މީހަކު އަތުން އެ ފައިސާ ހޯދަން ޖެހޭނެ ދައުލަތަށް. ދައުލަތަށް ހުރިހާ ބުރައެއް އަންނަ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ވެގެން ނުވާނެ. އެއްވެސް ސަރުކާރުގަ އެކަން ވެގެން އޮންނަން ޖެހެނީކީ އެގޮތަކަށް ނޫން، އިއްޒަތްތެރި ރައީސް. އަމިއްލަ ފަރާތަކަށް ގެއްލުމެއް ދޭކަމަށް ވެއްޖިއްޔާ އެ ދެނީ ދައުލަތުގެ މުއައްސަސާއެއްގެ ވެރިޔަކަށް ހުންނަ މީހާ ނޫނީ ދައުލަތުގެ ކަންތައްތަކުގެ ހަވާލުވެ ތިބޭ ބޭފުޅުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ގެމަނަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖަމީލް އުސްމާން. އިއްޒަތްތެރި ރައީސް، މިއަދު ބަހުސް މިކުރެވެނީ ދައުލަތުގެ ބަޖެޓާ ބެހޭ ގޮތުން. ދައުލަތުގެ ބަޖެޓު މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ 29.6 ބިލިއަން ރުފިޔާގެ ވަރަށް ބިޔަ ބަޖެޓެއް ސަރުކާރުން މިއޮތީ ހުށަހަޅާފަ. އަޅުގަނޑު ބަޖެޓު ކޮމިޓީގެ ވާހަކަ ދައްކަމުން ދިޔައިރު އަޅުގަނޑު ދެންނެވިން މި ބަޖެޓު މިގޮތަށް އޮވެ އަޅުގަނޑުމެން ދޫކޮށްފި ކަމަށްޏާ، ނިމިގެން ދިޔަ ސަރުކާރުން ވެސް، މިހާރު މި ހިނގަމުންދާ ސަރުކާރުން ވެސް، މީގެ ޒިންމާއެއް ނުނަގާ ވަކި ހިސާބަކުން ރައްޔިތުންނަށް ހުރި މުހިއްމު މަސައްކަތްތައް ހުއްޓިގެން ދިޔާމަ، އޭގަ ޒިންމާ ނަގާނެ ފަރާތެއް ނެތި ވަރަށް ބޮޑެތި މައްސަލަތަކާ ދިމާވޭ. އިއްޒަތްތެރި ރައީސް، މީކީ އަޅުގަނޑުމެން މިއަދަށް ބަހުސްކޮށް ނިންމާފަ ނޫނީ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ބަޖެޓް ކޮމިޓީގަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ، އެ ކޮމިޓީގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން އަވަސްއަރުވާގެން ނިންމާފަ ނިންމާލެވުރެ މާ މުހިއްމު ވަރުގަދަ މައްސަލައެއްގެ ވާހަކަ މި ދައްކަނީ. ދައުލަތެއްގެ ބަޖެޓު އަޅުގަނޑުމެން އެކަށައަޅާލާއިރުގަ، އެ ވާހަކަ ދެއްކެވޭއިރުގަ، އާމްދަނީ ލިބޭނެ ގޮތްތަކާ، ޚަރަދު ކުރެވޭނެ ގޮތްތަކާ، ލޯންގް ޓާމް ސްޓްރެޓެޖީތަކާ، އަދި ޝޯޓް ޓާމް ސްޓްރެޓެޖީތަކާ، އަދި ކޮންޓިނިއުސް އިމްޕްރޫވްމަންޓްތައް ގެންނަ ގޮތްތަކާ، މި މަންޒަރުތަކެއް އަޅުގަނޑުމެން ބަޖެޓަކުން ނުފެނޭ. މިސާލަށް ދަންނަވާކަމަށްވަންޏާ، މުޅި ބަޖެޓު ބިނާވެފަ މިއޮތީ ރާއްޖޭން ބޭރުން ލިބޭ ހިލޭ އެހީގަށާ އަދި އޭގެ އިތުރަށް އެކި އެކި ޓެކްސްތަކުގެ މައްޗަށް. ޓެކްސް މި ލިބިގެން މި އަންނަނީ ޓުއަރިޒަމްގެ ޒަރީއާއިން. ބައްލަވާ، ހަމައެކަނި ސައުދީ އަރަބިއާ، އަބޫދާބީ އަދި ކުވައިތަށް މި ގައުމުތަކުގެ ވޭތުވެދިޔަ އަހަރުތަކުގެ އެވްރެޖް ގޮތެއްގަ 300، 400 މިލިއަން ރުފިޔާގެ އެހީ މިއޮތީ ލިބިފަ. އެކަމް މި ބަޖެޓުގަ އަޅުގަނޑުމެންނަށް ފެނޭ 1 ބިލިއަން ރުފިޔާ އެހީ ލިބޭނެ ކަމަށް. އެހީ ލިބޭނެ ކަމަށް ބަޖެޓުގަ މިހާ ބޮޑެތި އަދަދުތައް ޖަހައިގެން އަޅުގަނޑުމެން ރައްޔިތުންގެ ބޮޑެތި މަޝްރޫއުތަކުގެ ވާހަކަ ދައްކާއިރު، މި ކަންތައްތައް ނުވެދިޔާމަ، އިއްޒަތްތެރި ރައީސް މީގެ ޒިންމާ ނަގަން ޖެހޭ ބަޔަކު ވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އެންމެ މުހިއްމު އެއްކަމަކީ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުން. އޭގެ ތެރޭ އެއްކަމަކީ އާސަންދައާ އެންސްޕާއާ އަދި އުމުރުން ދުވަސްވީ މީހުންނަށް މިދޭ އިނާޔަތްތަކާ، އެކަނިވެރި މައިންނަށް މިދޭ އިނާޔަތްތަކާ، ޚާއްޞަ އެހީ ބޭނުންވާ ކުދިންނަށް މިދެވޭ އިނާޔަތްތަކާ، ހުއްޓުމެއް ނެތި މިކަން ކުރެވޭނެ އިންތިޒާމްތައް އޮންނަން އެބަޖެހޭ. ހަމައެއާއެކު އަޅުގަނޑުމެން ބަޖެޓު މުޅި ދިރާސާކޮށް ބަލާއިރުގަ އެބަ ފާހަގަކުރެވޭ. މިސާލެއް ދަންނަވާކަމަށްވަންޏާ، ކިޔަވާ ކުއްޖަކަށް ދޮންކެޔޮއް ކައްކާ ކުކުޅު ބިހެއް ދިނުން. އެކަން ކުރާނީ ކިހިނެއްތޯ، ސްކޫލަށް ފޮނުވާނީތޯ، ގެޔަށް ފޮނުވާނީތޯ، ކުންފުންޏަކަށް ހަވާލުކޮށްގެން ކުރާނީތޯ، 2 ރުފިޔާ 50 ލާރިގެ ވާހަކަ މި ދައްކަނީ. އެއަށްވުރެ މާ މުހިއްމު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ޚާއްޞަކޮށް އެކުދިންގެ ޓިއުޝަން ފީތަކުގެ ވާހަކަ ދެއްކިއްޔާ، މެނޭޖް ކުރެވޭނެ އެކަން. އެކަން ހަގީގަތަކަށް ވެވޭނެ، އަސްލެއްގެ މައްޗަށް ވާހަކަ ދެއްކޭނެ ވާހަކަ އަޅުގަނޑުމެން ބަޖެޓުގެ ވާހަކަ ދައްކަން ވާނެ. ހަމައެއާއެކު އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަން ޖެހޭ ސަބަބަކީ، މުޅި އާމްދަނީ ގުޅިފަ މިއޮތީ އަޅުގަނޑުމެންގެ ރަށްފުށުގެ ރައްޔިތުންގެ ތަރައްގީއަށް. ގެމަނަފުށީ ދާއިރާގެ ރައްޔިތުން، ދެއްވަދޫ ރައްޔިތުން، ކަނޑުހުޅުދޫ ރައްޔިތުން، ކޮނޑޭގެ ރައްޔިތުން މި ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ އުފާކުރާ މިންވަރަށް ކަންތައްތައް ކުރެވިފަ އެބަހުރި. އެ ކަންތައްތައް ކޮންޓިނިއު ކުރެވޭނެ ގޮތްތަކެއް އޮތުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑުމެން މި ދެންނެވީ މިދިޔަ އަހަރު ބަޖެޓުގެ ތެރޭގަ ހިމަނައިގެން 18 މިލިއަން ރުފިޔާ ގެމަނަފުށީ ނަރުދަމާ އަޅުގަނޑުމެން ކުރިއަށް މި އަންނަނީ. އަޅުގަނޑު ދެންނެވިން ގެމަނަފުށީ ނަރުދަމާޔާ ފެނާ، ގެމަނަފުށީގެ ފެނާ، އަދި ޚާއްޞަކޮށް ގެމަނަފުށީގެ ބިން ހިއްކުން އިއްޒަތްތެރި ރައީސް މިހާރު ވަރަށް މުހިންމު. އެއީ ގެމަނަފުށީގެ މިއަދުގެ ޒުވާނުންނަށް ބޭނުންވާ ގޯތި ގެދޮރުގެ މައްސަލަތައް އޮތީ ހައްލު ނުކުރެވިފަ. ކަނޑުހުޅުދޫގައި އޮތީ ބިން ހިއްކަން ޖެހިފަ. ދެއްވަދޫގައި އޮތީ ބިން ހިއްކަން ޖެހިފަ. މިއަދު ކުރިން މިކަން ކުރި ވަރަށްވުރެ ޑަބަލް ކުޑަކޮށް އަޅުގަނޑުމެން މިކަން ކުރެވެން އޮވޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ މަހާޖައްރާފެއް އޮވޭ. އެކަންތައް ކުރެވިގެން ދާއިރު، އަޅުގަނޑު ހިތުން ގެމަނަފުށީގެ ބިން ނުހިއްކަންވީ ހިސާބެއް ނެތް. ދެއްވަދޫގެ މިއަދު ބިން ނުހިއްކަންވީ ހިސާބެއް ނެތް. ކަނޑުހުޅުދޫ ބިން ނުހިއްކަންވީ ހިސާބެއް ނެތް. މި ހުރިހާ ކަމެއް މި ވާހަކަ މި ދައްކަން ޖެހޭ ސަބަބަކީ، މުޅި ދާއިރާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ޝައުގުވެރިކަމަކާ ގުޅިފަ އެބަހުރި މާވަރުލު އެއާޕޯޓް. އެ އެއާޕޯޓް މަސައްކަތް ނިންމުމަށްޓަކާ ސަރުކާރުން މި އުނދަގޫ ތަކްލީފް ކަންތައްތަކަކަށް ފަހުގަ ވަރަށް މުހިންމު މަސައްކަތެއް އޮތީ 90% މަސައްކަތް ނިމިފަ. ރަންވޭގެ މަސައްކަތަށް ކުރިއަށް ދާއިރުގަ އެ މަސައްކަތް ނިމިގެން ދިޔާމަ، އެއާ ގުޅިފަ އެބަހުއްޓޭ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ތެރެއިން ޒުވާނުންނަށް ވަޒީފާ ފުރުސަތުތަކާ މިކަން ކުރެވޭ ނިޒާމް. އެހެންވީމަ، ކެނޑިނޭޅި އަޅުގަނޑުމެން ވޭތުވެދިޔަ އަހަރުވެސް އިއްޒަތްތެރި ރައީސް ވެސް ވަރަށް ގިނަ އަޅުގަނޑާ ސުވާލު ކުރައްވާނެ އަބަދު މާވަރުލުގެ ވާހަކަ ދައްކަން. މާވަރުލުގެ ވާހަކަ މި ދައްކަން ޖެހޭ ސަބަބަކީ އެއާ ގުޅިފަ އޮތީ އަޅުގަނޑުމެންގެ ދާއިރާގެ، ޚާއްޞަކޮށް ގާފް ދާލް ދާއިރާގެ ރައްޔިތުންގެ މުސްތަގުބަލް. އަޅުގަނޑުމެން ވެސް ބޭނުންވޭ، އަޅުގަނޑުމެން މާލެއަށް ކުޑަ އަގެއްގަ އަންނަން ބޭނުންވޭ. އަޅުގަނޑުމެން ބޭނުންވޭ، މި ހަމައެކަނި އެއާޕޯޓް ނިމިގެން ދާއިރުގަ، ހަމައެކަނި އެއާޕޯޓަކީ އެއާޕޯޓެއް ކަމަށްޏާ އަޅުގަނޑުމެންނަށް މި ފައިދާ ނުނެރެވޭނެ. އެއާޕޯޓާ ގުޅިފަ އެބަ ހުރި އެ ހިސާބުގެ ރަށްތަކުގެ އެހެން އިންވެސްޓްމަންޓްތަކާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވަނީ، އެ ހިސާބުގެ އިތުރު ރިސޯޓްތައް ތަރައްގީ ކޮށްގެން، ރިސޯޓްތައް ޑިވެލޮޕް ކޮށްގެން ނޫނިއްޔަކާ އަޅުގަނޑުމެންނަށް އާމްދަނީ ނުލިބޭނެ. އެބަ ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެން އެބަޖެހޭ މިކަން ދައްކަން. މިކަން ދެއްކުމަށްޓަކާ ވަރަށް މުހިންމު ކަމެއް މިދެންނެވީ އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް، އެއާ އާމްދަނީ ލިބޭނެ ހަރުދަނާ ސިޔާސަތުތަކެއް މީގެ ތެރޭގަ އޮތުން. ފަތުރުވެރިކަމުން ޓެކްސް ނަގާން ކުރިއަށް ދާ ވާހަކަ ދައްކާ އިރުގަ، ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ދައުލަތުން އަޅުގަނޑުމެން އެބަޖެހޭ ޓުއަރިޒަމް ޑެސްޓިނޭޝަން ގޮތުގަ މާކެޓް ކުރެވޭނެ ގޮތްތަކެއް ކަނޑައަޅަން. ބޭރުގެ އެކި އެކި މާކެޓްތައް، އާ މާކެޓްތައް ޑިވެލޮޕް ކުރުން، އެކްސެސް އޮޕްޝަންތަކެއް އަޅުގަނޑުމެން ގެންނަން އެބަޖެހޭ. އިއްޔެސް އަޅުގަނޑުމެން މި ދަންނަވަނީ މި އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ދެވަނަ ރަންވޭގެ މަސައްކަތްތައް އަޅުގަނޑުމެން އަޑު އިވި ގޮތުން މި އަންނަ އަހަރުގެ ފަހުކޮޅުގަ ފައްޓާ ވާހަކަ މި ދައްކަނީ. ނިމިފަ ހުރި ޕްރޮޖެކްޓްތަކުން އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ހޯދުމަކީ ވަރަށް މުހިންމު ކަމެއް. ހަމައެއާއެކު ކަނޑުހުޅުދޫގެ ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ މުހިންމު އެއް ކަންތައް އެއީ ކަނޑުހުޅުދޫގެ ބަނދަރުގެ ވާހަކަ. ބަނދަރު ހިމެނިފަ އެބަ އަޅުގަނޑުމެން އޮތީ އެމްޓީސީސީއާ ހަވާލުކުރެވިގެން މަސައްކަތް ކުރުމަށްޓަކާ މީހުން ވެސް އެތިބިތާ ރެޑީ. އެހެންނަމަވެސް، މަސައްކަތް ކުރެވޭނެ އަދަދެއް، ބަޖެޓަށް އަދަދެއް ލެވިފަ ނެތީމާ މި ސުވާލު އުފެއްދެން އެބަޖެހޭ. މާވަރުލު އެއާޕޯޓް ނިންމަން 87,000 ރުފިޔާ. 87,000 ރުފިޔާ އެކަން ކުރާނެ ކިހިނެއްތޯ؟ އެއީ ލޯނަކުން ކުރާ ކަމެއްތޯ، މީހެއްގެ ދޭ ހިލޭ އެހީގަ ކުރާ ކަމެއްތޯ؟ އެކަން ސާފުވާން އެބަޖެހޭ ބަޖެޓުގަ. ބަޖެޓު ނިންމާފަ ދާއިރު މި ކަންތައްތައް ރައްޔިތުންނަށް ސާފުވާން އެބަޖެހޭ. ކަނޑުހުޅުދޫގަ ފެން ގާއިމް ކުރުމަށްޓަކާ 5 މިލިއަން، ގެމަނަފުށީގަ 5 މިލިއަން، ދެއްވަދޫގަ 5 މިލިއަން. 5 މިލިއަނުން އަޅުގަނޑުމެންނަށް ފެނުގެ ނިޒާމް ގާއިމް ކުރެވިދާނެތޯ؟ އެހެންވީމަ މި ސުވާލުތައް އުފެދޭ. ހަމަ އެއާއެކު މި ވޭތުވެދިޔަ 4 އަހަރު ދުވަސް އަޅުގަނޑު މި ދަންނަވަނީ ގެމަނަފުށީ ސްކޫލަށް ބޭނުންވާ އިތުރު ތަރައްގީ އަޅުގަނޑުމެން ގެންނަން ބޭނުންވޭ. 2 މިލިއަން ރުފިޔާއަކުން މިހާރު ގެމަނަފުށީގެ ސްކޫލްގަ އެހުރި މައްސަލަތަކެއް ހައްލެއް ނުކުރެވޭނެ. މީގެ 5 އަހަރު ކުރިން ހައްލު ކުރެވިދާނެ. މިހާރު ކުދިން ގިނަވެ، އެތަނަށް ބޭނުންވާ ޚިދުމަތްތައް އިތުރުވެފަ އޮތީ. އަނެއްކޮޅުން ގެމަނަފުއްޓަކީ ގެމަނަފުށީގެ ޓީޗަރުން 100% ތިބެގެން ރާއްޖޭގަ ކިޔަވަދޭ ހަމައެކަނި ސްކޫލް. ޕްރިންސިޕަލުން ފެށިގޮސް ޓީޗަރުންނާ ހަމަޔަށް، ލެބޯޓްރީ މަސައްކަތް ކުރާ މީހުންނާ ހަމަޔަށްވެސް ގެމަނަފުށީގެ ޒުވާނުން އެ މަސައްކަތަށް އުޅެނީ. ގެމަނަފުށީ ހެލްތް ސެންޓަރަކީ ވެސް ހަމަ 100% ދިވެހިން ތިބެގެން މަސައްކަތް ކުރާ ހެލްތް ސެންޓަރެއް. އެހެންވީމަ މިތަންތަނަށް ބޭނުންވާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އެ އިތުރު ޝައުގުވެރިކަމެއް އަޅުގަނޑުމެން ހުންނަން އެބަޖެހޭ. މިދަންނަވާ ވާހަކައަކީ 2 މިލިއަން ރުފިޔާއަކުންނޭ ގެމަނަފުށީގެ ސްކޫލަށް ބޭނުންވާ އިމާރާތެއް ނޭޅޭނެ. އެންމެ މަދުވެގެން ވެސް މިހާރު އެ މަސައްކަތް ކުރެވޭނީ 10 ވަރަކަށް މިލިއަން ރުފިޔާގެ ބަޖެޓެއް އެކަމަށް އެކުލެވިގެން. ކޮނޑޭއަކީ މުޅި އެ ސަރަހައްދުގައި އެގްރިކަލްޗަރ ބަލާއިރު، ބިމުގެ ތަނަވަސްކަން އެންމެ ރަނގަޅު ރަށް. ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެން އެބަޖެހޭ ޚާއްޞަކޮށް މި ކަހަލަ މަޝްރޫޢުތައް، މިދެންނެވި މި ދަނޑުވެރިކަމާ ބެހޭ މަޝްރޫޢުތައް ގެނެވޭނެ ގޮތްތަކެއް ހަދަން. ދަނޑުވެރިކަމުން ދޫކުރެވިފާ ރަށްތަކުގެ ކުލީ ގޮތުގަ 6 މިލިއަން ރުފިޔާ. ދަނޑުވެރިކަމުގެ މި ކުލިތައް އަޅުގަނޑަކަށް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑުމެން ޓެކްސް ނަގަން ޖެހޭ، ކުލި ނަގަން ޖެހޭ ދާއިރާ ގޮތުގަ. ޓްރެފިކް ވައިލޭޝަނުން 14 މިލިއަން ރުފިޔާ. މިހާރު އަޅުގަނޑުމެން މި ދަންނަވަނީ މާލޭގަ ޕާކް ކުރެވޭނެ ގޮތްތަކެއް ނެތް ވާހަކަ. އަޅުގަނޑުމެން މި ހާލަތުގަ އަޅުގަނޑުމެން ރާވާގެން ނުވާނެ ޒުވާނުން އަތުން 14 މިލިއަން ރުފިޔާ، 20 މިލިއަން ރުފިޔާ ނަގާނެ ކަމަށް. އަދި އިތުރަށް ސްޓިކާ ޖަހާގެން މި ފައިސާ ނަގާނެ ގޮތެއް އޮވެގެން ނުވާނެ. ދެން ހަމައެގޮތަށް ކަސްޓަމް ލިބޭ އާމްދަނީ ބަލާއިރުގަ 2018ގަ 2.9 ބިލިއަން ރުފިޔާ ލިބިފައި އިރުގަ 2019 3.2 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް. ކިހިނެއްތޯއޭ ކަސްޓަމުން 3.2 ބިލިއަން ރުފިޔާ ނަގަނީ؟ އިތުރު ޓެކްސެއް ތައާރަފް ކުރަނީ ހެއްޔޭ؟ ނޫނީ އިމްޕޯޓްސް އިތުރުވަނީ ހެއްޔޭ؟ އިމްޕޯޓްސް އިތުރުވަންޏާ ކޮން މަޝްރޫޢުތަކަށް ކިހިނެއްވެގެން އިތުރުވާ މަޝްރޫޢުތަކެއް؟ ދިވެހިރާއްޖޭގެ ތާރީހުގަ މިހާ ހިސާބަށް އެންމެ ބިޔަ ބޮޑެތި މަޝްރޫޢުތައް ހިނގާފަ އޮތީ 2018ގަ. 2.9 ބިލިއަން ރުފިޔާ އާމްދަނީ ލިބުނީ ޓެކްސް ގޮތުގަ ހުރިހާ ގޮތަކަށް. އެހެންވީމަ 2019ގަ 3.2 ބިލިއަން ރުފިޔާ އާމްދަނީ ޖަހާއިރުގަ އެއީ ކޮން ގޮތަކަށް ލިބޭނެ އާމްދަނީތޯ؟ އަޅުގަނޑު މި ކަންބޮޑުވަނީ އަޅުގަނޑުމެންގެ އަސާސީ ޚިދުމަތްތައް ހުއްޓިދާނެތީ. އެންސްޕާ ޚިދުމަތްތައް ހުއްޓުނީމަ ރައްޔިތުންނަށް ނިކަމެތިކަން އަންނާނެ. އެހެންވީމަ މި ދަންނަވަން އުޅޭ ވާހަކައަކީ ހަމައެއާއެކު މި ކަންތައްތަކާ ފައިނަލީ ގުޅިފަ މިއޮތީ އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ރައްޔިތުން. ދެއްވަދޫގަ ބޭނުންވާ ނަރުދަމާ ހިމެނިފަ އެބައޮތް، ރަނގަޅު، އުފާކުރަން. މިސްކިތް ނިމުމަށްޓަކާ ބޭނުންވާ އިތުރު ފައިސާތައް ހިމެނިފަ އެބައޮތް. އަދި ޒުވާނުން ބޭނުންވާ ފުޓްސަލް ދަނޑުގެ ކަންތައްތައް ކަނޑުހުޅުދޫ ދަނޑު ހުއްޓިފަ އޮތީ. ޒުވާނުން ބޭނުންވަނީ ބިޔަ ދަނޑެއް އަޅަން. އެކަމަށް ބޭނުންވާ އެގްރިމަންޓްތައް ހެދި ބަޖެޓް ކުރެވި އޮތީ ސޮއި ކުރެވިފަ. އެ މަސައްކަތްތައް ކޮންޓިނިއު ކުރެވެން އެބަޖެހޭ. ކޮނޑޭގަ ޒުވާނުން ބޭނުންވި ދަނޑު ހެދުމަށް، މި ފުޓްސަލް ދަނޑުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދެވޭނެ ގޮތަކަށް ބަޖެޓުގަ އަދި ހިމެނިފައެއް ނެތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ބޭނުން ހަމަ އެއާއެކު ކޮނޑޭގަ މި ޒުވާނުން ވަރަށް ބޮޑަށް ބޭނުންވި، ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ އެއްކަމަކީ އެއީ ކޮނޑޭގެ ކައުންސިލް އިދާރާއެއް ހެދުން. 2 މިލިއަން ރުފިޔާއަކަށް ކޮނޑޭގެ ކައުންސިލް އިދާރާއެއް ނުނިންމޭނެ. އެހެންވީމަ އެ އަދަދު ވެސް އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުގަ ހަމަ މަސައްކަތް ކުރާ މީހުންގެ ތަޖުރިބާ ބަލާއިރުގަ ގާތްގަނޑަކަށް 5 ވަރަކަށް މިލިއަން ރުފިޔާ ޖަހައިގެން ނޫނީ ރަނގަޅު ފެންވަރެއްގެ ކައުންސިލް އިދާރާއެއް ނުނިންމޭނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މި ދެންނެވި ކަންތައްތައް މިގޮތަށް ކުރުމަކީ. ހަމައެއާއެކު މަސްވެރިން އަޅުގަނޑުމެންގެ މި ދާއިރާއަކީ ގާފް އަލިފް އަތޮޅަކީ މަސްވެރިކަމުގެ ސިނާއަތުގެ ކުރިއަރާ ހުރި ތަނެއް. މަސްވެރިންނަށް ބޭނުންވާ ކަންތައްތައް ފަހިކޮށްދެވެން ޖެހޭނެ. އިންޖީނު ނަގާ ޓެކްސް ކަނޑާލަން އަޅުގަނޑު ގޮވާލަން ސަރުކާރަށް. އިންޖީނު ނަގާ ޓެކްސް މި ކަނޑާލަން މި ގޮވާލާ ސަބަބަކީ ރައްޔިތުން މިހާރުވެސް ތިބީ އޮޑިދޯނި ފަހަރުން ލިބޭ އާމްދަނީން ލިބޭ ލޯން ނަގައިގެން ދައްކަންޖެހޭ ފައިސާ ނުދެއްކި އެމީހުންގެ ގެދޮރު ބޭންކަށް ނަގާފާނެކަން ބިރުވެރިކަމުގެ ތެރޭގަ. އެހެން އެކަންތައްތައް ކުރެވެން އެބަ ޖެހޭ. އެކަން ކުރެވޭނެ މަގު ފަހިވުމަކީ ހަމަ އަޅުގަނޑު އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ހަމައެއާއެކު އަޅުގަނޑު ހަމަ ހުށަހަޅަން ދަނޑުވެރިން މި އަޅުގަނޑުމެންގެ މި ސަރަހައްދުގެ ރަށްތަކުގެ ޚާއްޞަ ރަށްތަކެއް އަޅުގަނޑުމެންނަށް ދަނޑުވެރިކަމުގެ ސިނާއަތަށް މި ތައާރަފްކޮށް ދިނުމަށް. ގެމަނަފުށީގެ މިއަދުވެސް ހަމަ ގިނަ އަދަދެއްގެ ދަނޑުވެރިކަމުގެ މަސައްކަތުގަ އުޅޭ ބޭފުޅުންނަކަށެއް ބިމުގެ ދަތިކަމާ ހެދި މިކަން ކުރެވޭނެ ގޮތެއް ނެތިފަ އޮތީ. އެހެންނަމަވެސް ގާފް އަލިފް އަތޮޅުގެ މިއަދު ރިސޯޓްތައް ތަރައްގީވެގެން އަންނައިރުގަ ދަނޑުވެރިކަމުގެ ސިނާއަތަށް ވަރަށް ބޮޑަށް ޑިމާންޑްތަކެއް އެބައޮތް. އެހެންވީމަ ހަމަ އަޅުގަނޑު ހަމަ ސަރުކާރަށް ހުށަހަޅަން ގާފް އަލިފް އަތޮޅުގެ ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި ދާއިރާ ހިމެނޭ ބައެއް ރަށްތަކަކީ އަޅުގަނޑު މި އޭގެ ތެރެއިން ހަމަ ބައެއް ރަށްތަކަކީ އަޅުގަނޑުމެން ހަމަ ޚާއްޞަކޮށް ދަނޑުވެރިކަން ކުރެވިދާނެ ރަށްތައް. އެހެންވީމަ ވަކި ސަރަހައްދުތަކެއް ކަނޑައަޅާ ކުޑަ ލުއި އަގެއްގަ މިކަން ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސަދޭށޭ. އަދި އޭގެ އިތުރަށް ކޮނޑޭގެ އެ ސަރަހައްދު ވޭތުވެ ސަރުކާރުން ވެސް ވަރަށް ބޮޑަށް މިއަހަރުގަ މި ޓޫރިޒަމް ސިނާއަތުގެ ތެރޭ ޚާއްޞަކޮށް މި ގެސްޓް ހައުސް ވިޔަފާރިތައް ކުރިއަށްދެވޭނެ ކަމުގެ ވާހަކަ ދައްކާ އެބައޮތް. އެހެންވީމަ މި ޕޮލިސީއެއް އަދި އަޅުގަނޑަކަށް މި ބަޖެޓް ތެރެއިން ފެންނާކަށެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އެދެން ކޮނޑޭގެ ހަމަ އެ ފަޅި އެއީ ހަމަ ގާފް އަލިފް އަތޮޅުގެ މި ރަށްތަކުގެ ޒުވާނުންނަށް ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ތެރޭ ވަދެވޭނެ ގޮތްތަކެއް އެކަމުގެ ތެރެއިން ހުޅުވައިގެން ދިޔުން. ހަމައެއާއެކު ޒުވާނުން ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ ކުޅިވަރާ މުނިފޫހިފިލުވުމާ އަދި ބޭނުންވާ އެކި އެކި އަސާސީ ޚިދުމަތްތައް ގާއިމްކުރުން. މިއަދު އަޅުގަނޑު މި ހަތަރު ރަށުގެ ރައްޔިތުން ވެސް ޒުވާނުން އެންމެ ބޮޑަށް ބޭނުންވޭ އެތަނުގަ އިޖްތިމާޢީ މަރުކަޒުތަކެއް، ކުޅިވަރު ކުޅެވޭނެ މަރުކަޒުތަކެއް ގާއިމްކުރެވި، އެތަނުން މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މިއަދު އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަން ކަމުގަ ވައިފައި ޚިދުމަތްތަކާ އިންޓަރނެޓް ޚިދުމަތްތައް ތަންކޮޅެއް ލުއި ގޮތަކަށް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ދިނުން. އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި ހަމަ ރައީސަށްވެސް އަދި އަޅުގަނޑުމެން މި ކޮމިޓީގެ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވަން މި ބަޖެޓް ތެރޭގަ ހިމަނައިގެން މިކަން ކުރެވޭނެ ގޮތެއް ހަމަޖައްސާ ދެއްވާށޭ. އަދި އޭގެ އިތުރަށް ހަމަ މި ވަރަށް މުހިއްމު ކަމެއް މިދެންނެވި މަސްވެރިކަމުގެ ސިނާއަތުގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ދާއިރާގެ ދިމާވި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އަދި މި އަޅުގަނޑު ގަބޫލުކުރަން ގެމަނަފުށީގެ އައިސް ޕްލާންޓް ސަރުކާރުން ހަމަ ކޮށްދެއްވާ ހުރި ވަރަށް ރަނގަޅު ކަމެއް އެއީ. އެހެންނަމަވެސް އެ ޕްލާންޓް މިއަދު އެވަނީ ކުޑަވެފަ، އިތުރު ޕްލާންޓެއް ގެމަނަފުއްޓަށް ބޭނުންވޭ. ގެމަނަފުށީގެ އައިސް ޕްލާންޓަކީ މުޅި ރާއްޖޭގަ މުޅި ސަރަހައްދަށް ބަލާލި ކަމުގަވެސް އެންމެ ރަނގަޅަށް ހިނގަމުން އަންނަ އައިސް ޕްލާންޓް. އެތަނުގަ ޑިމާންޑްތައް އެބައޮތް. އެހެން އަޅުގަނޑު އެދެން އެ ޕްލާންޓް އިތުރަށް މި ފުޅާކޮށް އެތަނުގެ ޚިދުމަތްތައް ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތް ކޮށްދިނުމަށް. ދެން ހަމަ އެއާއެކު ބޭންކިން ޚިދުމަތްތައް މި ގެމަނަފުށީގަ އަޅުގަނޑު ގަބޫލު ކުރަން އޮތީ ބޭންކިން ބޭންކް އޮފް މޯލްޑިވްސްގެ މެޝިނެއް ބަހައްޓާ އެ ޚިދުމަތްތައް ލިބޭ. އެހެންނަމަވެސް އެ ޚިދުމަތްތައް މިއަދު ވަނީ ފުޅާވެފަ. ގެމަނަފުއްޓަކީ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ މި ސިނާއަތުގެ ތެރެއިން އެންމެ ގިނަ އާމްދަނީ ލިބޭ ރަށް. އެހެންވީމަ އެރަށުގަ މިއަދު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ބޭންކިން ޚިދުމަތްތައް ރަނގަޅު ފެންވަރަކަށް ލިބެން އެބަޖެހޭ. އެތަނުގަ ބޭންކިން ޓްރާންސެކްޝަންތައް ހެދެން އެބަޖެހޭ. ހަމައެކަނި ޖަމާކުރުމާ ނެގުން އިތުރަށް ލުއި ލޯންތައް ދިނުމާ މި މަގުފަހި ބޭންކިންގެ ދެވޭ ހުރިހާ ޚިދުމަތެއް ކުރެވެން އެބަޖެހޭ. މިދެންނެވި ބޭންކުގަ މިއަދު ހަމަ މި މަސްވެރިކަމުގެ މި ދާއިރާ މަސައްކަތް ކުރާ ބޭފުޅުން ނަގާ ލޯންތަކަށް ފައިސާ ދެއްކުމާ މިކަންތައްތަކަށް މި ދާން މިޖެހެނީ ވިލިގިއްޔަށް ނޫނީ ތިނަދޫއަށް ދުރަށް ދަތުރުކޮށް ކުރަން މިޖެހެނީ. އެހެންވީމަ ޚިދުމަތްތައް، ބޭންކިން ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގެމަނަފުށި މިކަން ވަރަށް ހަމަ ކުޑަ އަގެއްގަ މިކަން ކުރެވޭނެ، ކުޑަ ގޮތަކަށް މިކަން ކުރެވޭނެ، ފަސޭހައިން ކުރެވޭނެ. އެ ފުރުސަތުތައް ތަނަވަސްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކުރެވުނު ބައެއް ދާއިރާ، އަޅުގަނޑުމެންގެ ދާއިރާގެ ބައެއް ރަށްރަށުގަ ދިމާވާ އެއް މައްސަލައެއް އިއްޒަތްތެރި ރައީސް މި ކައުންސިލް އިދާރާތަކަށް އެކަށީގެންވާ ބަޖެޓް ނެތުމުގެ ސަބަބުން ބޭނުންވާ ކަންތައް ނުކުރުން. އެހެންވީމަ އަޅުގަނޑު އެދެން ހަމަ ކައުންސިލް އިދާރާތަކަށް ހަމަ މި އިތުރު މަސައްކަތްތައް ކުރުމަށްޓަކާ އެބޭފުޅުންނަށް މި ބަޖެޓުގެ ތެރެއިން ކޮންމެ ވަރެއްގެ އަދަދުތަކެއް ކަނޑައެޅުން. ދެން މުޅި ބަޖެޓަށް ބަލާއިރުގަ މުޅި ބަޖެޓުގެ ޕްލޭނެއް ނެތް. އޭގަ އަޅުގަނޑުމެން ކޮންޓިންޖެންސީ ބަޖެޓެއް ނެތް. މި އާމްދަނީ ހޯދޭނެ ގޮތްތަކެއް ނެތް. ހަމައެކަނި ބޭރުގެ ލޯންތަކާ ހިލޭ އެހީއާ މިކަންތައްތައް މައްޗަށް މިއޮތީ. އެހެންވީމަ އެގޮތަކަށެއް ދައުލަތެއް ހިންގުމުގަ ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ތަކުލީފްތަކެއް ދިމާވާނެ. ހަމަ އަޅުގަނޑު ހަމަ މި އިއްޒަތްތެރި ރައީސަށް ވެސް އަދި އަންނަ މި ސަރުކާރަށް ވެސް އަޅުގަނޑު ގޮވާލަން ޚާއްޞަކޮށް މި އެހީތެރިކަމެއް ވެދެއްވާށޭ އެކަނިވެރި މައިންނަށް. އެކަނިވެރި މައިންނަށް މިދެވޭ އެހީތެރިކަމަކީ އެއީ އާއިލާޔަކަށް ނިކަމެތި ކުދިންތަކަކަށް ދެވޭ އެހީތެރިކަމެއް. ރަށްރަށުގަ އުޅޭ ކުދިން ކަމުގަ ވިޔަސް، އަދި މާލޭގަ ދިރިއުޅޭ އާއިލާތައް ކަމުގަ ވިޔަސް، ހަގީގަތުގަ މި އާއިލާތަކަކީ މީ ވަރަށް ނިކަމެތި ގޮތަކަށް އުޅޭ ބައެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގޮވާލަން ސަރުކާރަށް އެކަނިވެރި މައިންނަށް 10,000 ރުފިޔާއަށްވުރެ ކުޑަ ނޫން އަދަދެއް އަޅުގަނޑުމެން ބަޖެޓުން ކަނޑައަޅާ ދިނުމަށް. އެއީ އެކަނިވެރި މައިންނަށް މިދެވޭ މި ކަންތައްތަކީ އެމީހުންނަކީ އެއްވެސް ބައެއްގެ އަޅާލުމެއް ނެތި، މި ފިރިއެއްގެ އަޅާލުމެއް ނެތި، އާއިލާގެ އަޅާލުމެއް ނެތި ވަރަށް ނިކަމެތި ގޮތަކަށް އުޅޭ ބަޔަކަށް ވާތީ. އެންމެ ފަހުން އެކުދިންގެ، އެ އާއިލާތަކުގަ އުޅޭ މި ދެންނެވި ކުދިންގެ މުސްތަގުބަލް އުޖާލާ ކުރުމަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވާނެ. ހަމައެއާއެކު އަޅުގަނޑުމެން މިދެވޭ ކުކުޅު ބިހަކާ ދޮންކެޔޮ ވަކަކަށް ވުރެ މާ މުހިއްމު ޚިދުމަތްތަކެކޭ މީ އެކުދިންނަށް ބޭނުންވާ ޓިއުޝަން ފީތައް އަޅުގަނޑުމެންނަށް ފްރީ ކޮށްދޭނެ ގޮތެއް ހޯދުމަކީ. މެނޭޖް ކުރަން ދަތި، ހައްލު ކުރަން އުނދަގޫ ކަންތައްތައް ބަޖެޓުގަ ޖެހީމާ، އެންމެ ފަހުން ރައްޔިތުންގެ ޝަކުވާތައް އަންނާނެ ފަހުން. އެހެންވީމަ އޭގެ އިތުރަށް ހަމަ ސާފުކޮށް މިދެންނެވި ގޮތަށް މަދްރަސާތަކުގެ ދަރިވަރުންނަށް ބޭނުންވާ ޓިއުޝަން ފީ، މިސާލަކަށް 5,000 ރުފިޔާ ކަމަށް 5,000 ރުފިޔާ. ކުދިންނަކީ ވަރަށް ނިކަމެތި ގޮތަކަށް ހަގީގަތުގަ އާއިލާތަކުން އުޅެމުންދަނީ. ސްކޫލަށް ގޮސްފަ ޓިއުޝަނަށް ދާން އެބަޖެހޭ. އެކި ދިވެހި ކުލާހަށް ދާން އެބަޖެހޭ، އިނގިރޭސި ކުލާހަށް ދާން. މި ކުލާސްތަކަށް ދާ ފީތަކަށް ހަމައެކަނި ބަލާލި ކަމުގަވެސް ކޮންމެ އާއިލާއަކުން 5,000 ރުފިޔާ ވުރެ މަދުނޫން އަދަދެއް ކޮންމެ ޚަރަދު ކުރާނެ. އެހެންވީމަ ކުކުޅު ބިހަކާ ދޮންކެޔޮވަކަށް މިއަރާ 2 ރުފިޔާ 50 ލާރިއަށް ވުރެ ހަގީގަތުގަވެސް ބަޖެޓު ތެރެއިން އަޅުގަނޑުމެން ނެގޭނެ. އެކި ދިމަ ދިމާ ޚަރަދުކޮށްގެން މި ފައިސާ ނެގޭނެ. ކޮންމެ ރަށަކަށް މިސާލަކަށް އަޅުގަނޑުމެން ޓޫރިޒަމް ޑެސްކެއް ބެހެއްޓުމެއް އަޅުގަނޑު މާ މުހިއްމެއް ނޫން. ހަމައެކަނި މި ކުޅިވަރު ކުޅޭނެ މީހުންތަކެއް ބެހެއްޓުން މާ މުހިއްމެއް ނޫން. މިހާރުވެސް އަޅުގަނޑުމެން އަޑުއިވި މިދިޔައީ ދައުލަތުގެ އެކި އެކި މަގާމްތަކުގަ ގިނަ އަދަދެއްގެ ބަޔަކު ތިބެގެން ބޭކާރު ޚަރަދު ކުރޭ ވާހަކަ. މި ފެއްޓިފައި މިއޮތީ ވެސް އަޅުގަނޑުމެން ވޭތުވެދިޔަ ސަރުކާރަށްވުރެ ތިން މިނިސްޓްރީ އިތުރުކޮށް، ސްޓޭޓް މިނިސްޓްރީ ވެސް އިތުރުކޮށް، ދެން ހުރި މަގާމްތައް ދާނެ އަދަދެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މިދަންނަވަން ވާހަކަ ސިޔާސީ މަގާމްތައް މަދުކޮށްފަ، އާއްމު ރައްޔިތުންގެ ޖީބަށް ވަންނަ ފައިސާ އިތުރުކޮށްދޭށޭ. އޭރުންނޭ އޭގަ ރަނގަޅު ފައިދާ ރައްޔިތުންނަށް ކުރާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުން އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ 2019 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް. އާއްމު އުސޫލުގަ އަޅުގަނޑުމެން އަމަލުކުރާ ގޮތުން ބަހުސްގެ މަރުހަލާގަ ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގަންނަވާ ކޮންމެ މެމްބަރަކަށް 15 މިނެޓުގެ ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް ހަމަ އިޙްތިރާމާއެކީ ދަންނަވާލަން. މި މުހިއްމު ބަޖެޓުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެބޭފުޅެއްގެ ނަންފުޅު އަޅުގަނޑުމެންނަށް އެބޭފުޅެއްގެ ވަގުތު ޖެހޭއިރުގަ މަޖިލީހުގަ ވަޑައިގެން ތިއްބަވަން. އަދި އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ދަންނަވާލާނަން، އަޅުގަނޑު ހަމަ ލިސްޓު ތަރުތީބުން ދަންނަވަމުން ގެންދާނަން. އަދި މަޖިލީހުގެ ޖަލްސާގަ ވަޑައިގެންފަ ނެތިއްޔާ، މިވަގުތު ނެތްކަމަށް ވެސް ދަންނަވާނަން. އެއީ މީގެ ކުރީގަ މިއަދުގެ ޖަލްސާ ފަށާ މަޖިލީހުގެ ރައީސް ރިޔާސަތުން އެގޮތަށް އަމަލު ކުރައްވާފަ ވާތީ. ހަމައެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލަން، އަޅުގަނޑު މިގޮތަށް ނަން ދަންނަވާއިރު އަޅުގަނޑު ނުދަންނަވާނަން މި ދެ ކޮމިޓީއެއް އެއްކޮށްލައިގެން ބަޖެޓުގެ މި ދެންނެވި ބަޖެޓް ދިރާސާ ކުރުމުގެ މަސައްކަތް އެބަ ހިނގާ. އެހެންވީމަ ބަޖެޓުގެ ކޮމިޓީއެއްގަ ތިއްބަވާ ބޭފުޅުންނާ ބެހޭގޮތުން އަޅުގަނޑު އެބޭފުޅުންގެ ނަމެއް ނުދަންނަވާނަން، އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާލަން. އާދެ، މި އަޅުގަނޑު ދެން ފުރުސަތު އަރުވަން އޮތީ ކިނބިދޫ ދާއިރާ، މާފު ކުރައްވާތި. އަޅުގަނޑަށް ދެންމެ ފުރުސަތު މި އަރުވަނީ ޕީޕީއެމްއަށް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ބާރީ އަބްދުﷲ. އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން މިވަގުތު ނެތް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން މިއޮތީ ހަމަ އެމްޑީޕީއަށް، އެއީ މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީރަށް. އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް މި 2019 ވަނަ އަހަރުގެ ބަޖެޓަށް އަޅުގަނޑުވެސް ހުރި ކަންބޮޑުވުންތަކެއް މި މަޖިލީހުގަ ހިއްސާކޮށްލަން މި ފުރުސަތުގެ ބޭނުން ކޮށްލާނަން. އިއްޒަތްތެރި ރައީސް، އެކި އަހަރު މަތިން މި އަންނަނީ ކޮންމެ އަހަރަކުވެސް އެ އަހަރެއްގެ ބަޖެޓްތައް އިތުރުވަމުން. މިގޮތުން މިއަހަރުވެސް މި ފެށޭ އަހަރަށްވެސް މިއޮތީ 29.6 ބިލިއަން ރުފިޔާއަށްވުރެ ބޮޑު އަދަދެއްގެ ބަޖެޓެއް. އަޅުމެންގެ ރައްޔިތުން އެންމެ ބޮޑަށް ޝަކުވާކުރާ އެއްކަމަކީ، މި ބަޖެޓްތައް އަހަރުން އަހަރަށް ސަރުކާރުން ހުށަހަޅަމުން ދާއިރު، ރައްޔިތުންނަށް ދޭންޖެހޭ އާއްމު ހިދުމަތްތައް އެންމެ ފުރިހަމަ ގޮތެއްގަ ނުދެވޭ ޝަކުވާތައް މި އަންނަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ އަތޮޅަކީ، އާދެ، މީމު އަތޮޅަކީ މަސްވެރި އަތޮޅެއް. މަސްވެރިން ބާނާ މަސް ކިރާ، އެއަށް ފައިސާ ލިބޭނެ މާކަށް ގިނަ ވަސީލަތްތަކެއް ހުރި އަތޮޅެއް ނޫން. އަޅުގަނޑުގެ ދާއިރާ، މުލަކު ދާއިރާއަކީ މަސްވެރިކަމުން ކައިގެން ބޮއެގެން އުޅޭ ދާއިރާއެއް. އަޅުގަނޑު ހަމަ ފާހަގަކުރަން، މަސްވެރިންނަށް މަސް ކިރާފަ ދޭންޖެހޭ އުޖޫރަ މި ސަރުކާރު ތެރެއިން، މިދެންނެވި ރައީސް ޔާމީނުގެ ސަރުކާރު ތެރެއިން ފަސްޖެހެމުން ދިޔަކަން. ތިން ހަތަރު މަސް ނަގާ ބައެއް ޕޭމަންޓްތައް ހޯދުމަށް. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން، އެފަދަ ގޮތަކަށް މަސްވެރިންނަށް އެހާ ނިކަމެތި ގޮތަކަށް ފާއިތުވެދިޔަ ސަރުކާރުން ކަންތައްތައް ކުރެއްވީތީ. އިއްޒަތްތެރި ރައީސް، އާ ސަރުކާރެއް އައިސް ރައްޔިތުންނަށް އާ އުއްމީދުތަކާ އެއްކޮށް މިއަދު މިވަނީ ވައުދުތަކެއް ވެފަ. މުލަކު ދާއިރާއަށް އިއްޒަތްތެރި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން މަސްވެރިންނަށް ވަނީ ވަރަށް އުފާވެރި ހިތްހަމަޖެހުން ޖެހޭ ފަދަ ބަސްފުޅުތަކެއް ވިދާޅުވެފަ. އެއީ، މުލަކު ދާއިރާގަ މަސް ރައްކާކޮށް ފިނިކުރެވޭނެ ފެކްޓްރީއެއް ގާއިމްކޮށްދޭނެ ވާހަކަ އިއްޒަތްތެރި ރައީސް ވިދާޅުވެފަ ވެއްޖެ. އަޅުގަނޑު އުއްމީދު ކުރަން މި 29.6 ބިލިއަން ރުފިޔާގެ ތެރެއިން މި ފަސް އަހަރު ތެރޭގަ މުލަކު ދާއިރާގަ ރަނގަޅު ފެންވަރެއްގެ މަސް ފެކްޓްރީއެއް ގާއިމްވެގެން ދިޔުން. އަދި އެ ފެކްޓްރީގެ ތެރެއިން ދަޅު ބަންދުކުރެވޭނެ ގޮތަކަށްވެސް ކަންކަން ހަމަޖެހިގެން ދިޔުން. މަސްވެރިން އާއްމުކޮށް ކަމެއް ދިމާވެއްޖިއްޔާ އަބަދުވެސް ގުޅާނީ އެ ދާއިރާއެއްގެ މެމްބަރަށް. ފާއިތުވެދިޔަ ތިން މަސް ފާއިތުވެގެން މި ދަނީ އިއްޒަތްތެރި ރައީސް މުލަކުގެ ބޮއެ ކަނޑައިގެން ގޮއްސަ ވެއްޖެ. އަޅުގަނޑު މި މައްސަލާގަ ފިޝަރީޒް މިނިސްޓްރީއަށް ދިޔަ. އަދި މިކަމާ ބެހޭ، ކަމާ ބެހޭ އެންމެ އިސް ވެރިޔާޔާ ކައުންޓަރު މެދުވެރިކޮށް ވާހަކަ ދެއްކި. އެބޭފުޅާ ވިދާޅުވީ، އެ ބޮޔަށް ލާންޖެހޭ ގާ އާދެ އޭގެ އަޑިއަށް ފައްތަންޖެހޭ ގާ ނޭޅިގެނޭ މި ބޮއެ ނޭޅިގެން މިއުޅެނީ. ވިސްނަވާ، މިފަދަ ބޮޑު މަޝްރޫއެއްގަ، މިފަދަ ބޮޑު ކަންބޮޑުވުމެއް މަސްވެރިންގެ ހުރިއިރުގަ، ބޮއެ އަޅާލަން ޖަހާ ގާ ނޭޅި ހުރުމަކީ އިއްޒަތްތެރި ރައީސް ވަރަށް ކަންބޮޑުވާ ކަމެއް. އަޅުމެންނަށް މި ފެންނަނީ ފިޝަރީޒް މިނިސްޓްރީގެ ބަޖެޓު އެތައް ގުނަޔަކަށް އަހަރުން އަހަރަށް ބޮޑުވެގެން ދިޔަތަން. ނަމަވެސް، މަސްވެރިންގެ މި ޝަކުވާޔަށް އެއްވެސް ކަހަލަ އަޅާލުމެއް ނެތްކަން އަޅުން ފާހަގަކުރަން. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް، އަޅުމެން އަތޮޅުގަ ވެއްޖެ ރީޖަނަލް ހޮސްޕިޓަލެއް އެޅިފަ. ފާފް ދާލް މީމް ލާމު އަތޮޅަށް ނިސްބަތްވާ ގޮތަށް ރައީސް މައުމޫނުގެ ދުވަސްކޮޅު ރީޖަނަލް ހޮސްޕިޓަލެއް ވަނީ ގާއިމް ކުރެވިފަ. ނަމަވެސް، އެ ހޮސްޕިޓަލުގެ ހިދުމަތް އާދައިގެ ކްލިނިކަކަށްވުރެ މިއަދު މިވަނީ ދަށަށް ގޮއްސަ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ އެމަނިކުފާނު އަޅުމެންނަށް ޔަގީންކަން ދެއްވަނީ، އެ ހޮސްޕިޓަލަކީ އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ޑޮކްޓަރުންނާ އެއްކޮށް، ރަނގަޅު ވަސީލަތްތަކާ އެއްކޮށް ހިދުމަތް ދެވޭ ތަނަކަށް ހަދާ ދެއްވާނެ ކަމަށް. އަޅުން އުއްމީދު ކުރަން، އަޅުމެންގެ މި ދާއިރާގަ ހުރި ހޮސްޕިޓަލަކީ ރައްޔިތުންނަށް އެތަނުން އެންމެ މަތީ ފެންވަރަށް ހިދުމަތްތައް ލިބިގެންދާނެ ހޮސްޕިޓަލަކަށް ހަދާދިނުން. ހަމަ އެއާއެއްކޮށް، ރަށްރަށުގަ ގާއިމްކޮށްފަ ހުރި ހެލްތް ސެންޓަރުތަކުން ވެސް މިކަންކަން ރައްޔިތުންނަށް އެންމެ އެދެވޭ ގޮތެއްގަ ކުރިއަށް ގެންދަވާނެ ކަމަށް އަޅުން އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދާއިރާގެ ބަޖެޓަށް އަޅުގަނޑު މިވަގުތު ބަލާލާނަން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ވެރިކަމާ ހަވާލުވެ ވަޑައިގަތުމުގެ ކުރިން ރަށްރަށަށް ކުރެއްވި ކެމްޕޭން ދަތުރުތަކުގެ ތެރެއިން މުލަކު ދާއިރާއަށް ވެސް ދަތުރު ކުރެއްވި. މި މުލަކުގަ ވާހަކަފުޅު ދައްކަވަމުން އެމަނިކުފާނު ވަނީ ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ، އުޖާލާ ހިނިތުންވުމެއް އެމަނިކުފާނުގެ ސްޕީޗުގަ ދެއްވާ. އެއީ، އަޅުމެންނަށް ނާލާފުއްޓަށް އަޅުގަނޑު ބަލާލާއިރު، ނާލާފުށީގެ، ނާލާފުށީ ނަރުދަމާޔާ ފެނުގެ ހިދުމަތް އެމަނިކުފާނު ވަނީ، އެމަނިކުފާނުގެ ވެރިކަމެއްގަ ކޮށްދެއްވާނެ ކަމަށް ވައުދުވެވަޑައިގެންފަ. ހަމަ އެއާއެއްކޮށް، އަޅުމެންނަށް ޒުވާނުން، އެ ރަށުގެ ޒުވާނުންނަށް ފުޓުބޯޅަ ކުޅޭނެ ރަނގަޅު ފެންވަރެއްގެ ދަނޑެއް އަޅުއްވާ ދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަޅުން އުއްމީދު ކުރަން މި ދެންނެވި ކަންކަން ނާލާފުއްޓަށް އެމަނިކުފާނު މި އަހަރުގެ ބަޖެޓުގަ ހިމަނާ އެ ހިދުމަތްތައް މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ ކަމަށް. ހަމަ އެއާއެއްކޮށް، އަޅުމެން އަތޮޅުގަ، މީމު އަތޮޅުގަ އެމަނިކުފާނު ވައުދުވެފަ ވެއްޖެ އެއާޕޯޓެއްގެ ވާހަކަ. މިގޮތުން އެ އެއާޕޯޓު އެޅިގެން ދާއިރުގަ ނާލާފުށީގަ، ނާލާފުއްޓާ ކޯޒްވޭއަކުން ގުޅި މުއްޔާ ނާލާފުއްޓާ އެއީ ގުޅިގެންދާ ރަށެއް ގޮތުގަ ވެގެން ދާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑު އުފާކުރަން މި އަހަރުގެ ބަޖެޓު އާއިރުގަ އިއްޒަތްތެރި ރައީސް މި ވައުދު ވަނީ އެމަނިކުފާނު މި ބަޖެޓް ފޮތުން އެމަނިކުފާނުގެ ވައުދު ފުއްދިގެން ދާތަން ފެންނާނޭހެން ބަޖެޓް ފޮތުގަ ޖަހާފަ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ބަލާލަން ބޭނުން ކޮޅުފުށީގެ ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުން. އިއްޒަތްތެރި ރައީސް، ފާއިތުވި 5 އަހަރަކީ ކޮޅުފުށީގެ ރައްޔިތުން ގެދޮރުގެ ދަތިކަން އެހާމެ އިންތިހާއަށް ދަތިކޮށް އުޅެފައިވާ 5 އަހަރު. ރައީސް ޔާމީނުގެ ކެމްޕޭނުގެ ތެރެއިން ކުރެއްވި ދަތުރުފުޅުގަ އެ ރަށުގެ ރައްޔިތުންނަށް ދެއްވާފައިވާ ޔަގީންކަމަކީ 110 ގެ އެމަނިކުފާނުގެ ވެރިކަމެއްގަ އަޅުއްވާ ދެއްވާނެ ވާހަކަ. ނަމަވެސް އިއްޒަތްތެރި ރައީސް، 5 އަހަރު ފާއިތުވެގެން ދިޔައީ އެ ގެތައް ވީތަނެއް ނޭނގެ. ރައްޔިތުންނަށް ވީ ވައުދު މަތިން ހަނދާން ނައްތާލައި. އަޅުގަނޑަށް ހީވަނީ އެ ހަނދާން ނައްތާލުމާ އެއްކޮށް މިފަހަރުގެ ވޯޓަކީ އެ ރައްޔިތުން ވެސް ރައީސް ޔާމީނު މަތިން ހަނދާން ނައްތާލި ވޯޓަކަށް ވެގެން ދިޔަކަން. އިއްޒަތްތެރި ރައީސް، ކޮޅުފުށީގެ ސްކޫލަކީ އެހާމެ ދަތި އުނދަގޫ ގޮތަކަށް ކިޔެވުމުގެ ކަންކަން ވަސީލަތްތައް ހުރި އެއް ސްކޫލް. ކޮޅުފުށީ ސްކޫލުގަ މަލްޓިޕާޕަސް ހޯލަކާ ހަ ކްލާސްރޫމު އަޅުއްވާ ދެއްވާނެ ކަމަށް މި ސަރުކާރުގެ އާދެ، އަޅުމެންގެ ރައީސް، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވަނީ ވައުދުވެވަޑައިގެންފަ. އަޅުގަނޑު ބަޖެޓް ކޮމިޓީއަށް މި ބަޖެޓް ދިރާސާ ކުރެއްވުމަށް ހޮވާފަ ކޮމިޓީން މި ހަ ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލު ކޮޅުފުށީ ސްކޫލަށް އިތުރުވެގެން ދާނެހެން ހިމަނާ ދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް، ފާއިތުވި ސަރުކާރުގަ 2017 ވަނަ އަހަރުގަވެސް އަޅުގަނޑު ދުށީމު ކޮޅުފުށީ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށް 7 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ޖަހާފަ ވާތަން. އަޅުގަނޑު މި އެ ބަޖެޓަށް ވާހަކަ ދައްކަމުން ދިޔައިރުގަ އަޅުގަނޑު ބުނަމުން ދިޔައިން އެފަދަ ބަޖެޓަކީ އެ ކަން ކުރެވޭ ވަރަށްވުރެ ކުޑަ ބަޖެޓެކޭ، ބަޖެޓު އިތުރު ކުރައްވާށޭ. އިއްޒަތްތެރި ރައީސް، ކުރެއްވި ކަމަކީ 2018 ވަނަ އަހަރަށް އައިރުގަ އެ 7 މިލިއަން ރުފިޔާ ވެސް ކަނޑުއްވާލި. ރައްޔިތުން އިތުރަށް ނުތަނަވަސްކަމެއްގެ ތެރެއަށް ގެންދިޔައީ. އަޅުގަނޑު މި ސަރުކާރަށް ގޮވާލަނީ، އަޅުމެން މި 2019 ވަނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ކޮޅުފުށީގެ މިދެންނެވި ގިރާ ސަރަހައްދުވެސް ހިމާޔަތްކުރެވި، އެފަދަ އަދަދަކަށް ބަޖެޓަށް އިތުރުވެގެން ދާނެހެން ބަޖެޓް ފަރުމާ ކުރެއްވުމަށް. ހަމަ އެއާއެއްކޮށް، އިއްޒަތްތެރި ރައީސް، ކޮޅުފުއްޓަކީ ސުނާމީ ކާރިސާގަ ވަރަށް ބޮޑަށް ގެއްލުންވި އެއްރަށް. ރައީސް މުހައްމަދު ނަޝީދުގެ ދައުރުގަ އެ ރައްޔިތުންނަށް ވަނީ ބޯހިޔާވަހިކަމެއް ގެނެސް ދެއްވާ. އެކަމަށްޓަކާ ކުރީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް އަޅުގަނޑު މުލަކު ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަދި މީމު ކޮޅުފުށީ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރަކާ މަރުޙަބާއެއް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް ބަޖެޓަށް ބަލާލާއިރުގަ ކޮޅުފުށީގަ ފާއިތުވި ސަރުކާރުގަ އަޅައިދޭން ވައުދުވި 110 ގޭގެ ބަދަލުގަ މި ސަރުކާރުން މި ވަނީ 150 ހައުސިން ޔުނިޓް އަޅުއްވައިދެއްވާނެ ކަމަށް ވައުދުވެވަޑައިގެންފަ. ބަޖެޓް ފޮތުން އަޅުމެންނަށް އެކަން ފެންނަން އެބައޮތް. ނަމަވެސް، އެ ބަޖެޓް ފޮތުގަ 26 މިލިއަން ރުފިޔާއަކީ 150 ހައުސިން ޔުނިޓް އެޅޭނެ ކަމަށް ލަފާކުރެވޭ އަދަދެއް ނޫންކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު ބަޖެޓް ކޮމިޓީއަށް ގޮވާލަން މި އަދަދު ބޮޑުކޮށް، އަޅުމެން މި ދާއިރާގަ ކޮޅުފުށީގަ 150 ހައުސިން ޔުނިޓް އެޅުމަށް ސަރުކާރުން ވީ ވައުދާ އެއްގޮތަށް އެ އަދަދު ބޮޑުކޮށްދިނުމަށް. ހަމަ އެއާއެއްކޮށް، ކޮޅުފުށީގެ މަގުތަކަކީ އިއްޒަތްތެރި ރައީސް، ވިއްސާރަ ވެއްޖިއްޔާ އެ މަގުތައް ރައްޔިތުންނަށް ބޭނުން ނުކުރެވޭ ފަދަ ފެންވަރަށް ކިސަޑުވެ، ފެންބޮޑުވެ، މުޅިން މަގުތައް ހަލާކުވެގެން ދާ ރަށެއް. އެ ރަށުގެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް މި 5 އަހަރުގަ އަޅުއްވާ ދެއްވާނެ ކަމަށް، ހައްދަވާ ދެއްވާނެ ކަމަށް އަދުގެ ރައީސް، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވިދާޅުވެފަ ވޭ. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ފާހަގަކޮށްލަން، މުލަކުގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް. އިއްޒަތްތެރި ރައީސް، މުލަކުގެ މަގުތަކަކީ އިންތިހާޔަށް ކަންބޮޑުވާ މިންވަރަށް ވާރޭ ވެހިއްޖެ ނަމަ، އެ މަގުތައް ބޭނުން ކުރަން ތިބި ރައްޔިތުންނަށް އެތައް ދައްޗަކާ އުނދަގުލެއް ކުރިމަތިވާ ރަށެއް. ބަޖެޓް ކޮމިޓީން މި 2019 ވަނަ އަހަރުގެ ބަޖެޓް ފޮތް އަޅުގަނޑު ބަލާލިއިރުގަ، މުލަކުގެ މަގުތަކުގެ ވާހަކަ މި ބަޖެޓް ފޮތުގަ ނެތް. ނަމަވެސް، އަޅުގަނޑު ވާނީ މިކަންކަން ބަޖެޓް ކޮމިޓީގެ މަޝްވަރާއަށް، ބަޖެޓް ކޮމިޓީގެ ލަފަޔަށް މިކަންކަން ހުށަހަޅާފަ. އަޅުގަނޑު އުއްމީދު ކުރަން މި މަގުތައް ރަނގަޅު ފެންވަރެއްގަ ހެދޭނެ ފަދަ ބަޖެޓެއް މި ބަޖެޓްގެ ތެރެއިން ހިމެނިގެން ދިޔުން. އަދި ރަށުގެ އެކި ސަރަހައްދުތައް މިއަދު މިވަނީ ގިރާ ހުސްވާން ގާތްވެފަ. ބައެއް ސަރަހައްދުތަކުން އިއްޒަތްތެރި ރައީސް 150 ފޫޓު، 200 ފޫޓަށް ވަނީ ރަށް ގިރާގެން ގޮއްސަ. ބައެއް ގެތަކާ އެ ގޮނޑުދޮށާ ހުރި ކާރިމިން މިއަދު މިވަނީ އިންތިހާޔަށް ގާތްވެފަ. ރަށަކީ ފުއްޓަރު ފަރާތުން ބޮޑެތި ރާޅުޖަހާ ރަށަކަށް ވުމާ ގުޅިގެން، އެ ސަރަހައްދުން ގިރާގެންދާ މިންވަރު އިއްޒަތްތެރި ރައީސް މި ދަނީ ރައްޔިތުން އެންމެ ބޮޑަށް ކަންބޮޑުވާ މިންވަރަށް ގިރަމުން. އަޅުގަނޑު އުއްމީދު ކުރަން މި 2019 ވަނަ އަހަރުގެ ބަޖެޓުގަ މި ރަށުގެ މުލަކުގެ ގިރާ ސަރަހައްދުތައް ހިމާޔަތް ކުރެވޭ ފަދަ މިންވަރަށް ބަޖެޓުގަ އަދަދުތަކެއް ޖެހިގެން ދާނެ ކަމަށް. އަދި އެ މަސައްކަތް މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ކުނީގެ މައްސަލަޔަކީ އިއްޒަތްތެރި ރައީސް ވަރަށް ބޮޑު މައްސަލައެއް. މުޅި ރާއްޖެއަށް ކުރިމަތިވެފައިވާ މި ކުނީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ފާއިތުވި ސަރުކާރުތަކުން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ނަމަވެސް، މުލަކަކީ އެގޮތުން މި ކުނީގެ މައްސަލަޔަށް ފާއިތުވި ސަރުކާރުތަކުން އިހުމާލުވެފައިވާ އެއްރަށް. މިހާރުވެސް ރަށުގެ ރައްޔިތުން ކުނި އަޅަން މިއޮންނަނީ ރަށުގެ ބަނދަރުގެ ދެކޮޅުން ހަދާފަ އޮންނަ ކައުންސިލުން ހުއްދަދީފަ އޮންނަ ސަރަހައްދެއް. އިއްޒަތްތެރި ރައީސް، މި ސަރަހައްދަކީ ރަށުގެ ގޮނޑުދޮށާ ކާރީގަ އޮތް ސަރަހައްދަކަށް ވުމުން، ދިޔަވަރު ބޮޑުވެއްޖިއްޔާ، އެތަނަށް އަޅާ ކުނި މިވަނީ ކަނޑަށް ބޭރުވެގެން ގޮއްސަ. އަދި ދިޔަވަރު ހިކޭ ގަޑީގަ އަޅާ ކުނި އިއްޒަތްތެރި ރައީސް އެހެން ހުރެ، ބައެއް ފަހަރަށް މި ކިތަންމެ ވަރަކަށް އިއްޒަތްތެރި ރައީސް އެ އަންދާ ހެދިކަމުގަ ވިޔަސް، އޭގެން ގިނަ ބައި މިވަނީ އަޅުގަނޑުމެންގެ ކަނޑުތެރެއަށް، ފަޅުތެރެއަށް ގިރާގެން ގޮއްސަ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ކުނީގެ މައްސަލަޔަށް ހައްލެއް މި ސަރުކާރުން ގެނެސްދެއްވާނެ ކަމަށް. އަދި ބަޖެޓް ފޮތުގަވެސް މި ކުނި ނައްތާލުމުގެ ނިޒާމަށް ސަރުކާރުން އިސްކަމެއް ދެއްވާ ބަޖެޓެއް އަޅުގަނޑުމެން ދާއިރާއަށް ދެއްވާނެ ކަމަށް. ޞިއްޙީ ހިދުމަތްތަކަށް ބަލާލާއިރު، އިއްޒަތްތެރި ރައީސް ކުރިންވެސް ދެންނެވި ފަދައިން، އަޅުގަނޑުމެން އަތޮޅުގަ ރައްޔިތުން އުއްމީދު ކުރާ ފަދަ ޞިއްޙީ ހިދުމަތްތަކެއް ރަނގަޅު ފެންވަރަކަށް ނުދޭ. މިކަންކަން އަޅުގަނޑު ކުރިން ދެންނެވިހެން، މި ސަރުކާރުން އެކަންކަން ހައްލުކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް، ދާއިރާގެ ކުދިން، ދާއިރާގެ ޒުވާނުން އެންމެ ބޮޑަށް ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތު. ކޮޅުފުށީ ކާރީގަ ގިނަ ރަށްތަކެއް، ފަޅު ރަށްތަކެއް ހުރިއިރު، 13 އަހަރަށްވުރެ ގިނަ ދުވަސްވެފައިވާ ތިން ރަށެއް ރިސޯޓް ހެދުމަށްޓަކާ ދޫކުރެވިފަ ވެއްޖެ. އަދާ ހަމަޔަށްވެސް މި ޒުވާނުންނަށް އެއްވެސް އުއްމީދެއް ނެތި އެ ތިން ރަށް އެވަނީ ބަޔަކު ހިސޯރު ކުރެވިފަ. ވީމަ އަޅުގަނޑު ގޮވާލަން ވީހާވެސް އަވަހަކަށް ރިސޯޓް ތަރައްގީ ކުރެވޭނެ ގޮތަކަށް ކޮޅުފުށީ ކާރީގަ ހުރި ރަށްރަށް ސަރުކާރުގެ ބިޑަށް ހުޅުވާލާ، އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް އެ ރިސޯޓްތައް ހެދިގެން ދާނެ ފަދަ ގޮތަކަށް ފުރުސަތު ލިބިގެން ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދިވެސް އެހެން ފުރުސަތު ލިބިއްޖިއްޔާ، ރައްޔިތުންގެ ހުރި ޝަކުވާތައް އަޅުގަނޑު މި މަޖިލީހުގަ އިއްވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިޔާޒް. އެކަމަކު އެ ފުރުސަތު، އެހެން ވިޔަސް އެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ މި ހުސްވަގުތުކޮޅަށް ފަހު. އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން، ޤާނޫނު އަސާސީގެ 77 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި ހަ މެމްބަރަކު އިސްތިއުފާ ދެއްވާފަ ވާތީ، އެވާހަކަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އެ ހަ މެމްބަރުންނަކީ، ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، ދެ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް، ތިނެއް ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝާހިދު، ހަތަރެއް ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު މަހުލޫފް، ފަހެއް މައްޗަންގޯޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ، ހައެއް ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަޔާޒް އިސްމާޢީލް. އިއްޒަތްތެރި ޕާޓީތަކުގެ އިސްވެރިންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން، އެ އިއްޒަތްތެރި މެމްބަރުން ހިމެނިވަޑައިގެންނެވި ކޮމިޓީތަކުން ހުސްވެފައިވާ ޖާގަތަކަށް އެހެން އިއްޒަތްތެރި މެމްބަރުން ހަމަޖައްސާ ދެއްވުމަށް އަވަހަށް އެންގުމަށް ޕާޓީތަކުގަ ދަންނަވާލަން. އެނގިވަޑައިގަންނަވާނެ ދާދި ފަހުން އަޅުގަނޑުމެން މިވަނީ ޕާޓީތައް އަލުން ރީސްޓްރަކްޗަރ ކުރުމުގެ މަސައްކަތް ފަށާފަ. އަދި އެކަމާ ގުޅިގެން ޕާޓީތަކުގެ މެމްބަރުން ހިމެނޭނެ ގޮތުގެ ތަފްސީލެއް މިހާރު އެކުލަވާލާ މަޖިލީހުގެ ސިޔާސީ ޕާޓީތަކުގެ ވެރިން އެއްބަސްވެފަ ވަނީ. އެހެންވީމަ، މި ދެންނެވި އުސޫލުން މި ދެންނެވި މަދުވާ އަދަދަށް މެމްބަރުން އެ ކޮމިޓީތަކަށް ލާ އަލުން ކޮމިޓީތަކުގެ އިންތިޚާބު ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ ވާހަކަ ދަންނަވާލަން. އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާލަން، މި ފަހަކަށް އައިސް މަޖިލީހުގަ ހަމަ އާންމު ކަމަކަށް ވާން ފަށައިފި މަޖިލީހުގެ މޯބައިލް ފޯނު ބޭނުން ކުރެއްވުމާ، މަޖިލީހުގެ ގަވާއިދާ ޚިލާފަށް ކަންކަން ކުރިއަށް ގެންދިއުން. އެހެން ނަހައްދަވާ، އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް އިޙްތިރާމާއެކީގަ މި ދަންނަވަނީ، މި މަޖިލީހަކީ ރައްޔިތުންގެ ކުރިމަތީގަ އަޅުގަނޑުމެން އަބަދުހެން ތިބޭ ތަނެއް ގޮތުގަ ވާއިރުގަ، މި މަޖިލީހުގެ ގަވާއިދުތަކާ އުސޫލުތައް މަޖިލީހުގެ މެމްބަރުން އަޅުގަނޑާ އެކީގަ ހިފަހައްޓާ ދެއްވައިފިއްޔާ، ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުން ވަރަށް އުފާވެރިކޮށް ބަލައިގަންނާނެ ތަނަކަށް ވާނެ. ކުރިއަށް އޮތީ ތިޔަ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ ވެސް އިންތިޚާބީ ދުވަސްވަރު ކަމަށް ވާތީ ވެސް މި ވާހަކަ ދަންނަވާލަމުން ހުސްވަގުތުކޮޅަށް މެދުކަނޑާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.